احتياج لما تقدمه الوزارة من خدمات. نعم. دكتور سالم، بشكل عام، يعني، ما هي آلية تهيئة مساجد مكة المكرمة؟ الآلية، كما هو معلوم، الوزارة تعمل في خطتها بعد موسم الحج، بعد انتهاء الموسم تبدأ الوزارة في خطتها للعام القادم. تم تهيئة المساجد، قبل ذلك المواقيت، وتم تهيئة المساجد بشكل الحمد لله مبكر. تم التعاقد مع الشركات المحلية للصيانة، جميع المواقيت وجميع المساجد المشاعر. تم الحمد لله السنة هذه انتهت الوزارة من مشروع. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި 1442 ވަނަ އަހަރުގެ ބަރަކާތްތެރި ޙައްޖު ދުވަހުގެ ހެޔޮ ތަހުނިޔާ އެންމެހާ އަޚުންނާ އުޚްތުން އަރިސްކުރަން. މިއަދު އަޅުގަނޑު ބައްދަލުކޮށްލީ މި އަހަރުގެ ޙައްޖު ޚުތުބާގެ މި ދިވެހި ތަރުޖަމާ އަދި އެ ޚުތުބާގެ ބައެއް ފައިދާތަކާ ލިބޭ ބައެއް ޢިބްރަތްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލުމަށްޓަކާ. މި އަޅުގަނޑާއެކު ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ޢަލީ ޒާހިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި މި އަޅުގަނޑުމެން މި އަނެއް ޚުތުބާ ހަމަ ފެށުމުގެ ތަންކޮޅެއް ކުރިން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ފެށީ މި މެންދުރު ނަމާދަށް ވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެން މި ޙައްޖުގެ މި ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމާ އަދި މި ޙައްޖުގެ މި ޚުތުބާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ޙައްޖުގެ ޒިކުރިޔާތްތައް އަދި މި އެ ޚުތުބާގެ އެކަލޭގެފާނު ބަޔާން ކުރާފަ ހުރި އަސާސީ ބައެއް ނުކްތާތަކާ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މިއަދު އެއާ ބެހޭގޮތުން ޙާޞިލްކުރަން ޖެހޭ ބައެއް ޢިބްރަތްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނެ. އަދި ކުރެވޭ ޝައްކެއް ނެތް މި ކޮރޯނާގެ މި ބަލިމަޑުކަމުގެ ތެރޭގަ މި ޙައްޖުގެ އަޅުކަމަށް ނިސްބަތުން ހަމަ ވަރަށް ކުޑަ އަދަދަކަށް މި ފުރުޞަތު ދެވިގެން މިދިޔައީ. މިހާރުވެސް އެހެންވެސް މިދިޔަ އަހަރަށްވުރެ ތަންކޮޅެއް ގިނަ އަދަދެއް މިހާރު އެބަ ބައިވެރިވޭ. މިހާރު 60,000 ޙާޖީންނާ އެކުގަ ޙައްޖު ކުރެވެމުން މިދަނީ. މިއީ އަނެއް ދެ އަޅުގަނޑުމެންނަށް އަނެއް މި ތާރީޚީ އެކި ހާދިސާތަކުން ހަމަ ޙައްޖުގެ މަޝާޢިރުތަކަށް މިކަހަލަ އެކި އެކި އަސަރުތައް ތާރީޚުގަ ބަލިމަޑުކަމުން ނުވަތަ ހަނގުރާމަތަކުން އެކި އެކި ސަބަބުތަކުން ވެސް އައިސްފަ ހުރިކަން އެބަ ދޭހަކޮށްދޭ. އޭގެން ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ މި ޢަރަފާތް ދުވަހުގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ޝައްކެއް ނެތް، މިއަދަކީ ޙައްޖު ދުވަސް، ނުވަތަ އެހެން ގޮތަކަށް ބުނާނަމަ ޢަރަފާތް ދުވަސް. މިއަދަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ކިޔަމަންތެރިކަން އަދާކުރުމަށްޓަކާ، މުސްލިމުން އެބައިމީހުންގެ މި ފަސްވަނަ ރުކުން ކަމުގައިވާ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ޢަރަފާތުގެ ބިމަށް މި އެއްވެ، ﷲގެ މަތިން ހަނދުމަކޮށް، ޒިކުރުކޮށް، ދުޢާކޮށް، އެކަލާނގެއަށް ދަންނަވާ ދުވަސް. އެހެންވީމަ މީ ހަގީގަތުގަ ވަރަށް މާތް މަތިވެރި ދުވަހެއްގެ ގޮތުގަ އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންނަށް މި ދުވަސް މި އަންނަނީ ބަރަކާތްތެރި ޒުލްޙައްޖު މަހުގެ ތެރޭގަ. އެހެން ޒުލްޙައްޖު މަހުގެ 10 ދުވަހަކީ އެއީ މި މުޅި އަހަރުގެ ތެރޭގަ އަންނަ އެންމެ މާތް މަތިވެރި ދުވަސްތައް. އެހެންމަ އެ ދުވަސްތަކުގެ ތެރޭގަ މި ޙައްޖު ދުވަހަކީ ވަކިން ޚާއްޞަ ގޮތެއްގަ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރާ ފަރާތްތަކަށާ އަދި ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުޞަތު ލިބިފާ ނުވާ ފަރާތްތަކަށްވެސް ވަރަށް މާތް ދުވަހެއް. އެހެންމަ ޙައްޖުގެ އަޅުކަން އަދާ ކުރައްވަމުން ވަޑައިގަންނަވާ ބޭފުޅުން ދުޢާ ކުރުމާ، އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ މި އެކަލާނގެ މަލާއިކަތުންގެ ކުރިފުޅުމަތީގަ ފަޚުރުވެރިވޮޑިގަންނަވާ ވަގުތު. އެއީ އިންސާނުން ﷲ ތަބާރަކަ ވަތަޢާލާ އުފެއްދެވި އިންސާނުން މުއުމިނުތަކުން އެކަލާނގެއަށް ދުޢާ ދަންނަވާ، އެ މަތިވެރި ހެޔޮ ރަނގަޅު ކަންތަކުގެ ސަބަބުން އެކަލާނގެ އެ ހެޔޮ ޒިކުރު ކުރައްވާ ދުވަސް މި ދުވަހަކީ. އެހެންވީމަ، ހަގީގަތުގަ ވަރަށް މަތިވެރި މާތް ދުވަހެއް. ދެން ހަމަ އެއާއެކުގަ މި ޙައްޖުގެ އަޅުކަން އަދާ ކުރެއްވުމުގެ ފުރުޞަތު ލިބިފާ ނުވާ ފަރާތްތަކަށް މިއޮތީ ސުންނަތް ރޯދަ ހިފުން. އެހެންމަ ޢަރަފާތް ދުވަހުގެ ރޯދަޔަކީ ވަރަށް މަތިވެރި ރޯދައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަދަ، މި ވޭތުވެދިޔަ އަހަރާ އަދި ކުރިއަށް އޮތް އަހަރުގެ ފާފަ ފުއްސެވުމަށް އުއްމީދު ކުރައްވާ ދުވަހެއް. އެހެންވީމަ، ހަގީގަތުގަ މި މާތްކަމާ މަތިވެރިކަމުން ވަރަށް ބޮޑަށް ފުރިގެންވާ ދުވަހެއް. މި ދުވަހުގަ ގިނަގިނައިން ތަކުބީރު ކިޔުމާ، ތަހުލީލު ކިޔުމާ، ތަސްބީޙަ ކިޔުމާ، އަދި ހަމަ އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވާ ފަދައިން އެންމެ މާތް ޒިކުރު މި ދުވަހު އަދި އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އަޚުން އެންމެހާ ނަބީ ބޭކަލުން ވެސް ވިދާޅުވި ޒިކުރު، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ދުޢާ ކިޔުމާ މި ހެޔޮ ކަންކަމުގެ ތެރޭގަ ވަގުތު ހޭދަކުރުން ވަރަށް މުހިއްމުވާނެ. އަދި މި ޝޭޚް ފާހަގަކުރެއްވި މި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ފާހަގަކޮށްލެވުނީ މި ޙައްޖުގެ އަޅުކަމުގެ ބައިވެރި ނުވެވޭ ފަރާތްތަކަށް ވެސް ހަމަ އެ ދުވަހުގެ މާތްކަން ޙާޞިލު ކުރުމަށްޓަކާ މި ތަކްބީރު ކިޔުމާ، ތަހްލީލް ކިޔުމާ، އަދި ޒިކުރު ކުރުމާ، އަދި ޚާއްޞަކޮށް އެ ދުވަހުގަ ވާރިދުވެފާ ދުޢާގެ ވާހަކަ ފާހަގަކުރެވި. ދެން އަޅުގަނޑު އެންމެން ވެސް ހަމަ ދަންނަ މަޝްހޫރު ކަމެއް ޢަރަފާތް ދުވަހުގެ ރޯދައަކީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިހާރަކަށް އައިސް ވަރަށް ގިނަ ހަމަ މި ރޯދަ މި ކުރީގަ ވެއްޖާމަ އެއްކަލަ މާމަމެން ކާފަމެން އުމުރުގެ މީހުން އާއްމުކޮށް މި ރޯދަ ހިފާ މިވަނީ. ދެން އެކަމަކު މިހާރު ވެއްޖާ ހަމަ މާޝާﷲ ހުރިހާ އުމުރެއްގެ މި މީހުން ހަމަ ރޯދަ އެބަ ހިފާ. ހަމަ ރޯދަމަހުގެ ދުވަހެއްހެން ހީވާނެ. ރޯދަމަހު މަގުމައްޗަށް އަޅުގަނޑު މިއަދު ހެނދުނު ހަމަ މަގުމައްޗަށް ނިކުމެ ހިތަށް އެރި މިއަދު ހަމަ ރޯދަމަހު ދުވަހެއްނޭ ހީވާނެ. މީހުން މަގުމަތީ ތަންކޮޅެއް ހަމަ މަދު އުޅޭލެސް. ދެން އެއީ ވަރަށް ބޮޑު ހެވެއް. ދެން މި އަޅުގަނޑު ހިތަށް އަރާ މި ނުކުތާއެއް ހަމަ، އެ ހަމަ ބޭފުޅުންގެ، މި ޚާއްޞަކޮށް ބޭކަނބަލުންގެ، މި ކަނބަލުންގެ ހިތްޕުޅަށް އަރާވަޑައިގެން ބައެއް ބޭކަނބަލުންނަކީ މިހާރު ޝަރުޢީ އުޒުރަކާ ހުރެ މި ދުވަސްތަކު ރޯދަ، މިދެނީ ޢަރަފާތް ދުވަހު ރޯދަ ނުހިފޭ މީހުން. ނޫނިއްޔާމު ބައެއް ބޭފުޅުންނަކީ ބަލި ހާލަތު ގޮތުން ވެސް މި ރޯދަ ނުހިފޭ މީހުން. އެހެންވެސް އެ ބޭފުޅުންގެ މި ނަކީ އެ އުޒުރު ނެންނަމަ ހަމަ ރޯދަ މިއަދު ހިފާނެ މީހުން. އެ ބަދުމަތި ބަލި ހާލަތުގަ ނެންނަމަ ހިފާނެ މީހުން ނޫނޭ މުސްކުޅި ހާލަތަށް ނުދާ ކަމުގަ ވާނަމަ ހަމަ އާއްމުކޮށް ހިފަމުން ނުވަތަ ހިފުމުގެ ނިޔަތް އޮތް މީހުން. އެ ބައުޅި ތަރަ އެ ބޭފުޅުންނަށް ކިހިނެއްބާއޭ މި ދެ ބޭފުޅުން ކޮންކަހަލަ ގޮތަކަށްބާއޭ ވިސްނުން ހުޅުބާޓް. ﷲގެ ރަޙްމަތް ވަރަށް ބޮޑު ދެއްތޯ. އެހެންވީމަ މި ބަލި ހާލުގެ ސަބަބުން ރޯދަ ނުހުރެވޭ މީހުންނާ އަދި އުޒުރެއްގެ ސަބަބުން ރޯދަ ހިފުމަށް މިއަދު އުޒުރުވެރިވާ ފަރާތްތަކާ، މި ހުރިހާ ފަރާތްތަކުގެ ވެސް ނިޔަތަކީ ރޯދައަށް ހުރުން ކަމަށް ވަނީ ނަމަ، އަދި އެމީހުންގެ އާދަޔަކީ މި ދުވަހު ގަދަވެ ސަލާމަތުން ތިބި އިރުގަ ނުވަތަ ޠާހިރު ހާލަތުގަ ތިބޭ އިރުގަ ރޯދަ ހިފުން ކަމަށް ވަނީ ނަމަ، ހަމަ މި ޙަދީޘުގަ ބަޔާންވެގެންވާ ފަދައިން ބަލިވުމުގެ ސަބަބުން ނުވަތަ ދަތުރެއްގެ ސަބަބުން އެމީހާ އާއްމުކޮށް ކުރަމުން އަންނަ އެ ހެޔޮ ކަންތައްތައް ނުކުރެވުނު ކަމުގަ ވިޔަސް އެކަމުގެ އަޖުރު ﷲ އެބަ ދެއްވާ. އެހެންމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ މިފަދަ މަތިވެރި މާތް ދުވަހެއްގެ ހެވާ ބަރަކާތް އެމީހާގެ ކިބައިން ގެއްލިގެން މަޙްރޫމްވެގެން ނުދާނެ ކަމަށް. އަދި އޭގެ މާނައަކީ މިހާރު މިސާލަކަށް މީހަކު ވެދާނެ މިހާރު ޝޭޚް ތި ފާހަގަކުރެއްވިހެން މި އަނެއް އާއްމުކޮށް ކުރިންސުރެ ރޯދަ އާއްމުކޮށް ހިފާ މީހެއް ނޫނިއްޔާމު، ބަލި ހާލަތެއްގަ ހުރި މީހާ، ހިފުމުގެ ނިޔަތުގަ ހުރި މީހާ ނޫނިއްޔާމު ދަތުރެއްގެ މަތީގަ ވާ މީހާ. ދެން ހަމަ އެއާއެކުގަ މީގަ ބޭފުޅަކު ހުންނަވާފާނެ ހަމަ ކުރިން ރޯދަ ނުހިއްޕެވިޔަސް، މިހާރު ތިމަންނަ ރޯދަ ހިފާނަމޭ. އެގޮތަށް ހުރި ކަމުގަ ވެސް ހަމަ އެ ނިޔަތުގެ ސަބަބުން އެމީހާ ހަމަ އެ ރޯދަ ހިފުމުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްދެއްވާނެ. އެހެންމަ މާނައަކީ ހެޔޮކަމުގެ ދަރުމަޔާ މިހާރު މިކަހަލަ މުނާސަބާތްތައް މި ފަހިކުރައްވަނީ ސައްސު ހެޔޮކަމުގެ މައިދާން ތަނަވަސް ކުރެވުމަށްޓަކައި. އެހެންވީމަ، އިސްލާމް ދީނުގަ މި އޮންނަނީ މި ހެޔޮކަމެއް ކުރަން މީހަކު ނިޔަތްގަތަސް އޭނައަށް އެ ހެޔޮކަން އެބަ، ހެޔޮކަމެއް ގޮތުގަ އެބަ ލިޔެދެއްވާ. އަދި އެ ހެޔޮކަމެއް ކޮށްފިކަމުގަ ވާނަމަ އޭގެ 10 ގުނަ އެބަ ލިޔެދެއްވާ، އިތުރުކޮށްދެއްވާ. އަދި އޭގެ އިތުރަށް ﷲ ތަޢާލާ އިރާދަ ކުރައްވާ ފަރާތްތަކަށް އެބަ އިތުރުކޮށްދެއްވޭނެ އިޚްލާޞްތެރިކަމަށް ބައްލަވާ. ދެން އެކަމަކު ނުބައިކަމުގަ މި އޮންނަ ގޮތަކީ މީހަކު ނުބައިކަމެއް ކުރަން އަދި ނިޔަތްގަތަކަސް އޭނައަކަށް އެ ނުބައިކަމެއް ގޮތުގަ ނުލިޔެވޭ. އަދި އޭނާ އެ ނިޔަތްގަތްކަމެއް އޭނާ ކުރިކަމުގަ ވިޔަސް އޭނައަށް ނުބައިކަމުގެ ގޮތުން މި ލިޔެވެނީ ހަމަ ނުބައިކަމުގެ މިންވަރު. އެ ގުނަކޮށްފައެއް ނޫން މި ލިޔެދެއްވަނީ. ހަމަ އެ ކުރި ކަމެއް. ކުރި ކަމެއް މި ލިޔެވެނީ. އޭގެ މާނައަކީ އަސްލު މި ހުރިހާ ޙުކުމްތަކެއް މި ތަރުތީބު ކުރެވި ހުރީ ރަމަޟާން މަހު ރޯދަ ވިޔަސް، ފަރުޟު ފަސް ނަމާދު ވިޔަސް، އަދި ހުކުރު ކަމުގަ ވިޔަސް، އަދި ނޫނިއްޔާ މި ޢާޝޫރާ ދުވަހުގެ ރޯދަޔާ، ޢަރަފާތް ދުވަހުގެ ރޯދަޔާ، ޝައްވާލު މަހުގެ ހަ ރޯދަޔާ، މިހެން ގޮސް ޒިކުރުތަކާ ދުޢާތަކާ، މި ހުރިހާ އެއްޗެއްގެ އަސްލު މަޤްޞަދަކީ އެއްގޮތަކުން ނުވިއްޔާ އަނެއްގޮތަކުން މާނައަކީ އެއްކަމެއް ފާއިތުވެގެން އަދި އޭނަޔަށް އެއްޗެއް ނުލިބުނަސް ހަމަ އަނެއްކަމަކުން ވެސް އޭނަޔަށް އެ ހެޔޮކަމުގެ ޢަމަލުތަކުގެ ފަތް ބުރަކުރެވޭ ތަރުތީބަކަށް ހުރި އަސްލު ޝަރީޢަތް މިއޮތީ ﷲ ތަޢާލާ ބާވާލާ. އާދެ. އެހެންނޫން. އެ ވަރަށް ހަމަ ތި ވިދާޅުވިހެން މި ހެޔޮކަމަކަށްފަހު ހެޔޮކަމެއްތަ މި އަންނަނީ. ދޮއްތޯ މިސާލަކަށް، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދާގެ އަޅުކަމަށްފަހުގަ، މި އެ ރުކުނަށްފަހުގަ ދެން މި އަންނަނީ ޙައްޖުގެ މި ދުވަސްތައް. އިނގޭތޯ، މީ ހަމަ ވަރަށް މަތިވެރި މާތް ދުވަސްތަކެއް އަޅުގަނޑުމެން ހޭދަކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ޙައްޖު ދުވަހުގެ މި ވާހަކަ ދައްކާލާ އިރުގަ، ހަމަ މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަޔާތްޕުޅުގަ ކުރެއްވި ހަމައެކަނި ޙައްޖު. އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ މި އޮންނަ ޙައްޖަތުލް ވަދާޢު، އުއްމަތަށް އަލްވަދާޢު ވިދާޅުވި ޙައްޖު. އެ ޙައްޖުގެ މަތިން އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ހަމަ ވަރަށް މުނާސިބު، ވަރަށް ރަނގަޅު ދުވަހެއް މި ދުވަހަކީ. އެއީ ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންގެ ތެރެއިން، މުސްލިމް އުއްމަތުގެ ތެރެއިން މި މަދު އަދަދެއްގެ، ނިސްބަތުން މަދު އަދަދެއްގެ ބޭފުޅުންކޮޅެއް ކަމަށް ވިޔަސް ޙައްޖުގެ މަތިވެރި ޝިޢާރު މިވަގުތު އަދާކުރަމުން އެދަނީ. ޢަރަފާތުގެ މަތިވެރި މާތް ބިމަށް މީހުންތައް ޖަމާވަމުން އެ ދަނީ. އެހެންވީމަ، މި ދަނޑިވަޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަފާތް ދުވަހުގަ އެ ހުންނެވި ހުންނެވުން، ސީރަތުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އެކަލޭގެފާނު މި ޢަރަފާތު ދުވަހުގަ ޖަބަލުއް ރަޙުމާގެ ކައިރި ތިރީގަ އެކަލޭގެފާނު ހުންނެވި. އަދި ޙަދީޘް ކުރެއްވި، "وقفت هاهنا والعرفة كلها موقف." ތިމަންކަލޭގެފާނު މިތަނުގައި މި ހުއްޓިވަޑައިގަތީ މުޅި ޢަރަފާތަކީ މީހުން ތިބެން އޮތް ތަނެއް. އެހެންނޫންތޯ؟ އެހެމަ އެ ހަނދާންތަކާ އަޅުގަނޑުމެންނާ މިއަދާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިގެން އެބަދޭ. ޙައްޖަތު ވަދާޢުގެ މި ވާހަކަ ހަމަ ފާހަގަކޮށްލީމަ، އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ތާރީހީ ގޮތުން ބަލާލާފިޔާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްލާމް ދީން ފެތުރުމަށްޓަކާ މި ކުރެއްވި މަސައްކަތްޕުޅުގެ މި ޙިކްމަތްތެރިކަމާ އޭގެ ކާމިޔާބުގެ އަވަސްކަން ހަގީގަތުގަ ވަރަށް ބޮޑަށް ދޭހަކޮށްދޭ. އެކަލޭގެފާނު މައްކާގަ ހުންނަވާފަ، މި މައްކާގެ މި 13 އަހަރު ދުވަހު ހުންނަވާފަ އެކަލޭގެފާނު މި ހިޖުރަޔަށް ވަޑައިގެން ނިކުމެވަޑައިގެން އެކަލޭގެފާނުގެ އުމުރުފުޅަކީ 53 އަހަރު. މާނައަކީ 53 އަހަރުފުޅަކީ އަނެއްހެން މުސްކުޅި އުމުރާ އެހެން އުމުރުފުޅާ ގާތްވެފަ ހުރި އުމުރެއް. އެހެންނަމަވެސް، އެކަލޭގެފާނުގެ އެ ހިތްވަރަކަށް ފަންވަރަކަށް ހަމަ އެއްވެސް ކަހަލަ ބަދަލެއް ނާދެ. އަމިއްލަ ރަށް ދޫކުރައްވާ ނިކުމެވަޑައިގެން މަދީނާއަށް ހިޖުރަ ވަޑައިގެން، މަދީނާގަ މި ޤާއިމުކުރެއްވި އިސްލާމީ ދައުލަތް މި އަނެއްހެން ބަލާފިޔާ ރަށުން ފައްސާލެވިގެން ނިކުންނެވި ބޭފުޅެއް އެހެން ޤައުމެއްގަ، އެހެން ރަށެއްގަ ވަޒަންވެރިވަޑައިގެން އެތަނުގަ އެކަލޭގެފާނު އެ ޤާއިމުކުރެއްވި އިސްލާމީ ދައުލަތް، އެ ދައުލަތުގެ ހުރިހާ ރުކުންތަކެއް ފުރިހަމަ ކުރެވި، ހުރިހާ މި އަޅުކަމު ކަންތަކާ، މުޢާމަލާތްތަކާ، ޙައްދުތަކާ، މި ހުރިހާ ކަމެއް ފުރިހަމަ ކުރެވިގެން ގޮސް 10 އަހަރުގަ އެކަލޭގެފާނު ޙައްޖު ކުރެއްވި އިރުގަ އެ އަދަދު އަސްލު ހަގީގަތުގަ އެހެން ނޫންތަ؟ އެއީ އަސްލު ވަރަށް މުހިންމު ނުކުތާއެއް ކަންނޭނގެ. 10 އަހަރު ތެރޭގަ ފުރިހަމަ ކުރެއްވި ކުރެއްވުން. އެއީ ތާރީޚު ޢިލްމުވެރިން ފާހަގަކުރައްވާ ގާތްގަނޑަކަށް 1 ލައްކަ ނޫނިޔާ 1,50,000 ވަރުގެ، އަނެއް ލައްކައަކާ، 1 ލައްކަ ވަރުގެ އަޞްޙާބު ބޭކަލުންނާ އެކަލޭގެފާނު މި ޙައްޖު ކުރެއްވި ކުރެއްވުމާ ކީއްތޯ ޝޭޚް މީގަ؟ އަޅުގަނޑު ވެސް ގަބޫލު ކުރެވެނީ، އަސްލު ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙިކްމަތްތެރިކަމާއެކު އެކަލޭގެފާނު އެ މިޝަން ކާމިޔާބު ކުރެއްވި. ދެއްތޯ؟ މި އެކަލޭގެފާނަށް އެ ލިބިވަޑައިގެންނެވި ވަގުތުކޮޅުގެ ތެރޭގަ މުޅި ޝަރީޢަތުގަ ބާވާލެވިފައިވާ އެންމެހާ ޙުކުމްފުޅުތައް ތަންފީޒު ކުރައްވަމުން، މި ޙައްޖުގެ މަތިވެރި ހުރިހާ ރުކުންތަކެއް ފުރިހަމަ ކުރައްވާ ޙައްޖުގެ މި މަތިވެރި ދަތުރަށް އެކަލޭގެފާނު ފެއްޓެވި. އެހެންމަ މި ހަގީގަތުގަ ވަރަށް ތާރީހީ، ވަރަށް ބޮޑު ހާދިސާއެއް. އެ ހާދިސާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދަތުރަށްޓަކާ މި މަދީނާއަށް ނުކުމެވަޑައިގެން ދަތުރު. އަދި އޭރުގަ ކަންތައް ހުރި ގޮތަށް ބަލާ އިރުގަ މިހާރު މި ޒަމާނުގަ ދަތުރުފަތުރު ހުރި ގޮތަކަށެއް ނޫން ކަންކަން މިހިރީކީ. މިސާލަކަށް މިހާރު އަޅުގަނޑުމެންނަށް މައްކާޔާ މަދީނާގެ ދަތުރުތަކަށް ބަލާ އިރުގަ ވެސް، މި މިސާލަކަށް އެއްގަމު ދަތުރުތައް ކުރާއިރު ވެސް މި ބަހުގަ ނުވަތަ ކާރުގަ އެހެންނޫންތޯ؟ ވަރަށް ފަސޭހަކޮށް 3 ގަޑިއިރެއްގެ ތެރޭގަ، 4-5 ގަޑިއިރެއް ތެރޭގެ އެންމެ ލަސްވެގެން ވެސް ފޯރާ އެބަ. އެހެންވީމަ، މި އެކަމަކު އޭރު އެ ޒަމާނުގަ ދުވަސްތަކަކާ ރޭތަކެއް ކަޑަތު ކުރައްވައިގެން، މި ޖަމަލު މަތީގަޔާ ހިންގަވާފަޔާ ރޭވީމަ ތަންތާނގަ މަޑު ކުރައްވާ. އެހެމަ އަދި އޭރުގެ ޒަމާނުގަ އޮންނާނީކީ މިހާރު މި ޒަމާނުގަ މި އޮންނަހެން މަގު ހަދާފައެއްވެސް ނޫން. ހަމަ ސަރާސަރު މަގުން ހިނގާފަ ދާކަށްވެސް ނޫންތޯ. އެހެމަ އެ ތަކުލީފު، އެ ދަތިތަކާ އެކުގަ އެ އަޞްޙާބޭކަލުންނަކަށް އޭރު އެ ޒަމާނުގަ ވަސީލަތްތައް މަދުވެފަ ހުރި އިރުގަ އެ ހާދަ ފޯރީގަ، ހާދަ ޖޯޝުގަ، ހާދަ އެ ވަރަށް މުހިއްމު ދަތުރަކަށް ވާނެ އަޅުގަނޑު ހިތަށް އަރަނީ. ތަޞައްވަރު ކޮށްލާ އިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާޔަށް ވަޑައިގެން، އަދި ހަމަ މި މިނާޔަށް ވަޑައިގެން އެހެންނޫންތޯ؟ ޢަރަފާތު ބިމަށް ވަޑައިގެން، އެނބުރި މުޒްދަލިފާޔަށް ވަޑައިގެން، އެނބުރި މިނާޔަށް ވަޑައިގެން، މި ދަތުރު އަސްލުގަ މި ހަމަ ވަރަށް ތާރީހީ ދަތުރެއް. މި ދަތުރުގެ އެންމެ މުހިއްމު ބައިތަކަކީ މި ކޮންމެ ތަނެއްގަ އެކަލޭގެފާނު އެ ޢަމަލު ކުރެއްވި ގޮތް އެއީ އުއްމަތަށް ދޫކުރެއްވި އެހެންނޫންތޯ؟ ނަސޭހަތާ ޢިބްރަތާ ފިލާވަޅު ވަކިން ޚާއްޞަ ގޮތެއްގަ ތާރީޚުގަ ލިޔެވިގެން ގޮސްފަ މިވަނީ އެކަލޭގެފާނުގެ އެ ދެއްވި އަސަރުގަދަ ހުތުބާ. އަސްލު އުއްމަތާ އެކަލޭގެފާނު ވަކިވެވަޑައި މި ގަތުމުގެ އިޝާރާތްވެސް ހުތުބާގަ ކުރައްވާފަ. لعلي لا ألقاكم بعد يومي هذا، أو كما قال صلى الله عليه وسلم. މިއަދަށްފަހުގަ ފަހަރެއްގަ ތިބޭފުޅުންނާ ބައްދަލު ނުވެދާނެ. އެއީ އެކަހަލަ އެންމެންނާ ހުރިހާ އެކަހަލަ މި ހާލަތެއް ލިބިވަޑައި ނުގެންފާނެ ކަމުގެ އިޝާރާތް އެކަލޭގެފާނު ކުރައްވާފަ. އެކަލޭގެފާނު ވަރަށް އަސަރުގަދަ، ވަރަށް އުއްމަތަށް ހެޔޮ ހުރިހާ ދިމަޔަކަށް އިޝާރާތް ކުރައްވާ. އަނެއްކާ އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވެނީ އެކަލޭގެފާނުގެ ދަޢުވަތު، އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވުމުގަ މި ދެއްވަމުން ވަޑައިގެންނެވި އެންމެހާ ނަސޭހަތްތައް، މި މުޅި ދަޢުވަތު، މުޅި އިސްލާމީ ޝަރީޢަތް އޭގަ ހިމެނޭ މުހިއްމު ބައިތައް އެކަލޭގެފާނު ވަކިން ހައިލައިޓް ކުރެއްވިކަން. ޚުލާޞާ ދައްތަ ކުރައްވާ. އާދެ. ދެން އަޅުގަނޑު ހަމަ މި ޙައްޖުގެ ވާހަކަ ދައްކަމުން ދާއިރު ގަސްތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަބަވީ އިރުޝާދުތަކުން، ޙައްޖުގެ ދެއްވި އިރުޝާދުތަކުން، އެކަލޭގެފާނުގެ މި އުއްމަތާމެދު އެކަލޭގެފާނުގެ ތަޞައްވުރު، މާނައަކީ އުއްމަތް ފުޅާވެ ތަނަވަސްވެގެން ދާނެ ކަމާ، އެ އުއްމަތް ވަރަށް ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކަށް ފޯރާނެ ކަމާ، ބައެއް ޙަދީޘްތަކުން ހަމަ ޞަރީޙަކޮށް އެބަހުރި ބަޔާން ކުރާ ހަމަ އިސްލާމް ފޯރާނެ ހަމަ ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކަށް، ހުރިހާ ގެތަކަކަށް އެ އިސްލާމް ވަންނާނެ، މީހަކު ކިތަންމެ ވަރަކަށް ދެކޮޅު ހެދިޔަސް އަދި ކޮންމެ ގޮތަކުން ވެސް އެ ހުރިހާ ފެންވަރެއްގެ މި މައިދާންތަކަކަށް ހުރިހާ މުޖްތަމަޢުތަކަކަށް އިސްލާމް ދީން ވަންނާނެކަން. ދެން އެހެން އޭގެ މާނަޔަކީ ހަމަ މިއަދު މިސާލަކަށް އެކަލޭގެފާނު ޙައްޖު ކުރެއްވިއިރު 100,000 މީހުންނާއެކު ޙައްޖު ކުރެއްވިއިރުގަ، އޭރުގެ ހުރި ވަސީލަތްތަކެއް ޙައްޖު ކުރެއްވި އެކަލޭގެފާނުގެ ނަބަވީ އިރުޝާދުތަކުން އެކަލޭގެފާނު އެބަ ދެއްވައި އަސްލު މިއަށްވުރެ މާ ބައިބޯ މާ ގިނަ މީހުންތަކެއް މިތަނަށް އެއްވާނެ ދުވަހެއް އަންނާނެކަން. އެއީ އެ ޙަރަކާތްތަކުގަވެސް މި މަޑުމައިތިރިވުމަށާ، މަޑުމަޑުން ޙަރަކާތްތެރިވުމަށާ، ދެން އޭރުވެސް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ހުރެދާނެ. އެހެން ނަމަވެސް، އެއަށްވުރެ މާ ބޮޑުކޮށް އެކަލޭގެފާނު އެ އިރުޝާދު ދެއްވާފަ އެބަހުރި ދޮއްތަ މިހާރު އެ ފަހުން އައިސް މާ ގިނަ މީހުން މިތާނގަ އަސްލު ޙަރަކާތްތެރިވާނެކަން. އެ ޙާލަތުގެ އެކަލެ އެކަކު އަނެކަކަށް މި ކޮއްޕާ ނޫނިއްޔާ މި ގަދަހަދާ އެހެން އުޅެން ހަދައިގެން މައްސަލަތަކެއް މިހާރު މިސާލަކަށް މި ޖަމްރާތަކުގެ ހިލަ އުކާއިރުވެސް ކޮންމެސް ވަރަކަށް މި ފިތި އެކަކު ގޮސް ކުރީގެ ދިމާވެފަ. އެހެން އަސްލު އެކަލޭގެފާނުގެ މި އިރުޝާދުތަކުން ވަރަށް ބޮޑަށް އެބަ އެނގޭ އަޅުގަނޑަށް މި އުއްމަތް ހަމަ އޮތީ ކުރިޔަށްކަމާ އުއްމަތް ހަމަ ގިނަވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ހަމަ ވަގުތު ކުޑަވަމުން ދާތީ އެކަ ޚުޠުބާގެ ބައެއް ނުކްތާތަކަށް އަޅުގަނޑު ބަލާއިރުގަ ވަރަށް މަޝްހޫރު ވާހަކަތަކެއް ޚުޠުބާގަ އެބަހުރި ފާހަގަކުރާފަ. އޭގެ ތެރޭގަ ހަމަ މި އޭގަ ހުރި ވާހަކަތަކީ، ވާހަކަފުޅުތަކީ އަނެއްހެން ބަލާފިޔާ އެކި އެކި ޙަދީޘްފުޅުތަކުގަ އެކަލޭގެފާނު ކުރިން ވެސް އަނެއްހެން އިރުޝާދު ދެއްވާ ހުރި ކަންކަން. އެހެންވެސް ތި ވިދާޅުވި އެކަލަ ޚުލާޞާ ތިމަންކަލޭގެފާނު ވަކިވަޑައިގަންނަވަނީ ކަމާ، ތިމަންކަލޭގެފާނުގެ ފަހުގަ ތިބައިމީހުން މި ކަންކަން ޚާއްޞަކޮށް މި ކަންކަމަށް އަހައްމިޔަތުކަން ދިނުމަށް. އެއީ ބޮޑަށް އަޅުގަނޑަށް މި ފެންނަނީ އަސްލު އިސްލާމީ ޝަރީޢަތް އެ މަޤްޞަދެއްގަ ބާވާލެއްވި މަޤްޞަދު އަލުން ބަލުން އަނެއްކާ ހަނދާން ކޮށްދެއްވާތީ. އޭގެ ތެރޭ މިސާލަކަށް އެންމެ ފުރަތަމަ މަޤްޞަދަކީ އިސްލާމް ދީން ހިމާޔަތްކޮށް ރައްކާތެރިކޮށްދިނުން. އެހެންނު، ދީނުގެ ކަންކަން ކުރިއެރުމާ، ދީން ފެތުރުމާ، ދީނަށް ގޮވާލެވުމާ، އޭގެ ދުޝްމަނުންނާ ޢަދާވާތްތެރިންނާ ކުރިމަތިލާން ޖެހޭ ގޮތްތަކާ. އެއަށްފަހުގަ މި ދެވަނައަށް އަޅުގަނޑުމެންނަށް ޝަރީޢާ މަޤްޞަދު ތެރޭގަ މި ނަފްސުގެ ޙުރުމަތްތެރިކަން އަސްލު. އަނެއްކާ އެ ޙުރުމަތްތެރިކަން އެކަލޭގެފާނު މި ގުޅުވާފަ ވަނީ މި ދުވަހުގެ ޙުރުމަތަށް. މި ހަމަ އެ މަހުގެ ޙުރުމަތަށް، ޙައްޖު މަހުގެ ޙުރުމަތަށް އަދި ޙުރުމަތްތެރިވެގެންވާ މައްކާގެ ޙުރުމަތަށް ގުޅުވާފަ މި ޙަދީޘް ކުރަނީ ތިބައިމީހުންގެ ނަފްސާ، ތިބައިމީހުންގެ މުދަލާ، ތިބައިމީހުންގެ އަބުރާ މިކަންކަން މި ހިމާޔަތްވެގެންވާ، ޙަރާމްވެގެންވާ ކަންތައްތަކެއް. ކިހިނެއްތޯ މިހާރު އެ ޒަމާނަށް އެކަލޭގެފާނު އެ ދެއްވި އިރުޝާދު ދާއިރު ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން މިކަންކަމަށް އަސްލު ރައްކާތެރިވާން؟ އަސްލުގަ މި ދީނުގެ އެންމެ މުހިއްމު ކަންކަން ދޮއްތޯ އެއީ. މިސާލަކަށް މި ނަފްސުތައް ހިމާޔަތްކުރުން. ވާހަކައަކީ މީހުންގެ ފުރާނައަށް ގެއްލުން ނުދިނުން. އިނގޭތޯ؟ މީހުންގެ މުދަލަށް އަރާ ނުގަތުން. މީހުންގެ އަބުރަށް އަރާ ނުގަތުން. އެހެމަ ވަރަށް މުހިއްމު ކަންކަން ވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން އެ ފާހަގަކުރައްވަނީ إن دماءكم وأموالكم وأعراضكم حرام عليكم كحرمة يومكم هذا في شهركم هذا في بلدكم هذا. މި ޙަދީޘްފުޅުތަކުގަ ތިޔަބައިމީހުންގެ މި ލެޔަކީ ޙަރާމް ކުރެވިގެންވާ އެއްޗެކޭ، ޙުރުމަތްތެރި ކުރެވިގެންވާ އެއްޗެކޭ، ހަމަ އެގޮތަށް ތިޔަބައިމީހުންގެ މުދަލަކީ، ތިޔަބައިމީހުންގެ އަބުރަކީ. އެހެމަ މި އުއްމަތުގަ މީހުންގެ ސިފަޔަކަށް ނުވާނެޔޭ، މީހުންގެ ފުރާނަޔަށް ގެއްލުން ދޭ މީހުންނެއް. މީހުންގެ މުދަލަށް ނަހަމަ ގޮތުގަ އަރާގަންނަ މީހުންނެއް. ހަމަ އެގޮތަށް މީހުންގެ އަބުރަށް އަރާގަންނަ މީހުންނެއް. އެހެންވީމަ އެއީ އެކަލޭގެފާނު ގެންނެވި އިރުޝާދުފުޅުތަކާ މުޅިން ހިލާފު ކަމެއްގެ ގޮތުގަ ބަޔާންކޮށްދޭނެ. އަނެއްކާ ބޮޑު ވެގެންވާ ހުރުމަތެއް ކެނޑުން ކަމަށް ވާނެ. އެހެންވީމަ މިސާލަކަށް މައްކާގެ ހުރުމަތާ އެއްވަރު ކުރައްވާފަ، ޢަރަފާތް ދުވަހުގެ ހުރުމަތާ، މުޙައްރަމް މި އަނެއް ޙައްޖު މަހުގެ ހުރުމަތާ އެއްކުރައްވާފަ އެގޮތަށް ޙަދީޘް ކުރެއްވީމަ، އެހެންވީމަ އެފަދަ ޖަރީމާތައް ހިންގުމަކީ އެއީ ހަމަ އެތަންތަނުގެ ހުރުމަތް ކެނޑުން ފަދަ ނުބައި ބޮޑު ކަމެއް ގޮތުގަ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޝާރާތް ކުރެއްވި ވަރަށް މުހިއްމު ކަންކަން ހަމަ އެގޮތަށް އިޖްތިމާޢީ މި އަނެއް ޢާއިލީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ، ދެމަފިރިންގެ ދެމެދުގަ ބަހައްޓަން ޖެހޭ ގާތްކަމާ، އެކަކު އަނެކަކު އަދާކުރަން ޖެހޭ ހައްގުތަކުގެ ވާހަކަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ މި ފިރިން އަނބިންނަށް ހެޔޮކޮށް ހިތުމުގެ ވާހަކަ ޚާއްޞަ ކުރެއްވި. "استوصوا بالنساء خيرا." އަނބިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ކަލޭފާނު މި ކުރައްވާ ވަޞިއްޔަތުގަ ތިޔަބައިމީހުން ހިފަހައްޓާށި. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބޭނުންވާ ހުރިހާ މުހިއްމު ނުކުތާތަކެއް ޙައްޖަތުލް ވަދާޢުގެ ތެރޭގަ ފާހަގަކުރައްވާފަވާތަން މި ފާހަގަވަނީ. ހަމައެއާއެކު މި އަނެއް އަނބިން ފިރިންނަށް އަދާކުރަންޖެހޭ ހައްގުތައް ހުރިކަމާ، އޭގެ ތެރޭގަ އެކަނބަލުން ޢިއްފަތްތެރިވުމާ، އެކަނބަލުންގެ ގެދޮރުތައް ނުވަތަ ތަންމަތިތަކުގަ މި އެހެން ފަރާތްތަކަށް މާނައަކީ އެ ޖާގަ ނުދިނުމާ، އޭގެ މާނައަކީ މީގަ އަނބިންނަށް ހެޔޮކޮށް ހިތުމާ ހަމަ އެއާއެއްކޮށް ފިރިންނަށް ކިޔަމަންތެރިކަން ކިޔަމަންތެރިކަން އަދާކުރުމާ. އެއީ ހަގީގަތުގަ އެކަލޭފާނު މި އުއްމަތެއްގެ މުސްތަޤްބަލުގެ ވާހަކަ މި ދައްކަވަނީ. ދައްކަވާ އޭގެ މާނައަކީ އުއްމަތެއްގަ، އެ އުއްމަތެއްގެ ފުރާނަޔަށް، އުއްމަތެއްގަ މީސްތަކުން ފުރާނަތަކަށް ރައްކާތެރިވެވެން ޖެހޭނެ. އެ އުއްމަތެއްގަ މި މުދަލަށް ޙުރުމަތްތެރިކޮށް ހިތެން ޖެހޭނެ. އެ އުއްމަތެއްގަ މި ޝަރީޢަތުގެ ހިޔާވަހިކަމު ދަށުގަ އެމީހުންގެ އަބުރަށް ޢިއްޒަތާ ކަރާމަތާ ރައްކާތެރިކަން އޮންނާނެ. އަދި ޙަރާމް ޙަލާލު ކަންކަން އޮންނަން ޖެހޭނެ ތަރުތީބެއް. ހަމަ އެއާއެކުގަ އެ އުއްމަތް ހެޔޮގޮތުގަ ބިނާކުރުމުގެ އަސްލު މި މަދަރުސާއަކީ އާއިލާއެއް، އެ އާއިލާއެއްގެ ދެފަރާތުގައި ފިރިމީހާއާ އަނބިމީހާއާ ހަމަ އެ ދެފަރާތުގެ ހައްގުތައް ހެޔޮގޮތުގަ އަދާކޮށްގެންނޭ އަސްލުގަ އެ އެކަލޭފާނު ބަޔާން ކުރައްވާ ނަފްސަށް ޙުރުމަތްތެރިކޮށް ހިތާ، މުދަލަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އަބުރަށް ޙުރުމަތްތެރިކޮށް ހިތާ، މި ޖީލެއް އުފަން ކުރެވޭނެ އަސްލު ހަގީގަތުގަ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް އެހެން އޮވެގެން މިހާރު އަޅުގަނޑުމެން ތެރޭ ގިނަ ފަހަރަށް ވާގޮތަކީ އެއްކަލަ މި ވަކި ހިސާބަކުން މިހާރު ކުއްޖަކު މި ގޯސްވީމަ ނުވަތަ ބޮޑެތި ހިނގާ ޖަރީމާތައް ހިނގަން ފެށީމަ، އޭގެ ސަބަބުތައް ވަރަށް ގިނަ މީހުން ކިޔާ. އެއީ މިހެން ވެގެންނޭ، އެހެން ވެގެންނޭ، އޭނަ ކަމަކާ ގުޅިގެންނޭ، މީނަ ކަމަކާ ގުޅިގެންނޭ. ކިޔާ އަސްލު ގިނަ ފަހަރަށް ވާގޮތަކީ މި ކުއްޖާ މި ހުންނަނީ އަޅުގަނޑުމެންގެ މި އިޖްތިމާޢީ ނިޒާމުގެ ތެރެއިން ކޮންމެސް ދިމާލަކުން އެ ކުއްޖާ މެދުގަ އިހުމާލުވެގެން އެކަހަލަ ޝަޚްޞިއްޔަތެއް މި އުފެދެނީ. މިސާލަކަށް މީހުންގެ ލެޔަށް ފުރާނަ ގެއްލުން ދޭ ކަހަލަ، މީހުންގެ މުދަލަށް ގެއްލުން ދޭ ކަހަލަ ޝަޚްޞިއްޔަތެއް ކޮންމެސް ސިފައަކަށް އޭނާ މެދުގަ ބަޔަކު އަނިޔާވެރިވެގެން، އޭނާގެ ތަރުބިޔަތުގަ ބަޔަކު އިހުމާލުވެގެން، މިގޮތަށް މިހެން ވެފަ ހުއްޓަ، ދެން މުޖްތަމަޢުގަ އުޅޭ އެކި ފަރާތްތަކަށް މީނާ އެބަ ބޭނުން ކުރެވޭ އެމީހުންގެ މަޤްޞަދުތައް ހާސިލު ކުރަން. މިސާލަކަށް އޭނަ އެއްޗެއް ދީފަ މީހަކު މަރާލެވުނަސް އޭނައަކަށް މާ ބޮޑު އުނދަގުލެއް ނޫން މީހަކު މަރާލާ. އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ ގިނަ މީހުންގެ ވާހަކަތައް މިދަނީ މުޅިން އެހެން ދިމާލަކަށް. އެކަމް އަސްލު ހަގީގަތުގަ މިދެންނެވި ކަހަލަ އިޖްތިމާޢީ ބައިވަރު ބާގަނޑުތަކެއްގެ ތެރޭ މުޖްތަމަޢުގަ ހުރި އޭނަޔާ މެދުގަ މުއާމަލާތް ކުރެވޭ އެކި އެކި މުއާމަލާތްތަކުގެ ތެރެއިން މިކަހަލަ ވިޔާނުދާ ކުއްޖަކު މި އުފެދެނީ އަސްލު. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރައްވާ ކަހަލަ މި އުއްމަތުގަ އެބައެއްގެ ފުރާނަޔާ މުދަލާ އަބުރާ ޢިއްޒަތަށް ރައްކާތެރި ކުރެވޭ އުއްމަތެއް ބިނާކުރުމުގެ އަސްލު ވަރަށް މުހިއްމު ކަމެއް ދޮއްތޯ އެ އާއިލީ ގޮތުން އާއިލާއެއް ބިނާކުރުން. އެހެން ނޫން؟ ހަމަ އެގޮތަށް މި ޙައްޖަތުލް ވަދާޢުގެ ތެރޭގަ މި ރިބާގެ ވާހަކަ ވެސް އިނގޭތޯ. އެއީ އަސްލުގަ މުޖްތަމަޢުތައް ފަސާދަވެ މި އެއްކަލަ ފައިސާވެރިން އެމީހުންގެ ބާރުގެ ދަށަށް ނިކަމެތި މީހުން ގެނެސް، ނިކަމެތިންނަށް ނިކަމެތިކަން އިތުރު ކުރުމަށް މަގުފަހި ކުރާ ކަމެއް. އަޅުގަނޑު ހީވަނީ މިހާރު ޚުތުބާ ފެއްޓުނީ. އާދެ، ޚުތުބާ މިހާރު ފެށުނީ އަޅުގަނޑުމެންނަށް. صاحب الإحسان العميم والفضل العظيم. يهدي من يشاء إلى ޚުތުބާ. ބަންދަރް ބަލީލާ. އަނެއް ހަމަ އާ ބޭފުޅެއް ދޮއްތޯ؟ އާދެ، މަސްޖިދުލް ޙަރާމްގެ އިމާމެއްވެސްމެ. تفوز الفوز العظيم وتفلحوا في دنياكم وأخراكم، كما قال تعالى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާ، އަދި އެއަށްފަހުގަ އެކަލާނގެ ދެއްވި މަތިވެރި ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމަށް ވަޞިއްޔަތް ކުރުމަށްފަހުގަ އެންމެ މި ޚުޠުބާގެ އަސާސީ ވަޞިއްޔަތްކަމުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ކުރެއްވި ވަޞިއްޔަތާ އަދި ވަޞިއްޔަތާ ގުޅިގެން ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރާފަހުރި ބައެއް އާޔަތްތައް ވާހަކަ މިހާރު މި އެންމެ އިމާމް ބަޔާން ކުރަމުން އެ ގެންދަވަނީ. ތަޤްވާވެރިވުމުގެ ވާހަކަ ބަޔާން ކުރުމަށް ފަހުގަ، އިޙްސާންތެރިކަމުގެ ވާހަކަ އަދި އޭގެ ތަޢުރީފް އެ ﷲ ދެކެ ދެކެ ހުރެ އަޅުކަން ކުރާ ފަދައިން އަޅުކަން ކުރުން ކަމަށް. އަދި އިޙްސާންތެރިކަން، ތަޤްވާވެރި ކަމާ ތައުޙީދާ އެކުގެ އިޚްލާޞްތެރިކަމާ އެއްކޮށް ﷲ އަށް އަޅުކަން ކުރުން ކަމަށް ވިދާޅުވަނީ. އަދި އިޙްސާންތެރިކަމުގެ އަސްލު ހަގީގީ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މި ޚާލިޞް ތައުޙީދަކުން އެކަލާނގެ އެއްކައުވަންތަ ކުރުންކަން އަދި ހުރިހާ ކަމެއްގަ، އެއީ އަޅުކަމުގެ އެންމެހާ ކަންތައްތައްކަމުގަ ވެސް، އަދި މީހާ ދަތުރުކުރާ ޙަޔާތުގެ މަންހަޖުކަމުގަ ވެސް، މި ހުރިހާ ކަމެއްގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެމީހާގެ މި ކިޔަމަންތެރިކަން އަދާކޮށް، އެމީހާ ކުރިއަށްދާ މަގަކީ އެ އިލާހު އޭނަ ކަނޑައަޅުއްވާފައިވާ މަންހަޖުކަމުގަ، ޝަރީޢަތްކަމުގަ ހަދައިގެން ކުރިއަށް ދިއުންކަން އަސްލު ހަގީގަތުގަ، ހަގީގަތުގަ އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޙްސާންތެރިވުމަކީ އޭގެ މާނައަކީ އަޅުގަނޑު މި ކިޔާ މި އިސްލާމާ، އީމާނާ، އިޙްސާންކަމުގެ މުރާދަކީ، ހެޔޮ ގޮތުގަ އެ މަގުގަ އޭނާ ކުރިއަށް ދިއުންކަން. މި ތައުޙީދަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުން. އެހެން އެއްވެސް ފަރާތަކަށް ސަޖިދަ ނުކުރުން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ އެންމެހާ ކަންތައްތައް ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޚާލިޞްކޮށް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ކީރިތި ޤުރުއާނުގަ އެކަންކަމާ ބެހޭގޮތުން ވާރިދުވެގެން ބައެއް އާޔަތްތައް ވިދާޅުވި. އޭގެ ތެރޭގަ ނަމާދު ކުރުމާ އަދި ޤުރުބާން ކުރުން ވެސް ﷲ އަށް ޚާލިޞްކޮށް ކުރުމަށް އަޅުގަނޑުމެން އަންގަވާފަވާކަން. ހަމައެހެންމެ މި ތައުޙީދުގެ މަތިވެރި ރިސާލަތްތަކުގަ މީހާ ކިޔަމަންތެރިވުމުގެ މުރާދަކީ، މި އިޙްސާން ހެޔޮގޮތުގަ ތަބާވުމުގެ މުރާދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފައިވާ އެންމެހާ އަމުރުފުޅުތަކަށް އޭނަ ކިޔަމަންތެރިވުން ކަމާ އަދި މި ނަހީ ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވުން ކަމާ އަދި އެކަލާނގެ ޝަރުޢު ކުރައްވާފަ ގޮތުގެ މަތީގަ އަޅުކަމުގެ އެންމެހާ ކަންކަން ބައްޓަން ކުރުން ކަމަށް. އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ އަނެއް ކަމަކީ، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން ކަމަށް. އަދި އެކަމަށް ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާ އަމުރު ކުރައްވާފަވާ ކަން. އަދި ހަމަ އެއާއެކުގަ އިސްލާމީ ޝަރީޢަތުގެ އެހެނިހެން ޙުކުމްފުޅުތައްކަމުގަވާ މި ޒަކާތުގެ މަތިވެރިކަމާ، ޒަކާތުގެ މި ރުކުން އަދާކުރުމާ ހަމަ މި ގޮތަށް ޝަރީޢަތުގެ ބޭރުފުށުގެ އެންމެހާ ޙުކުމްތަކާ އެއްޗެހިވެސް ހަމަ އެގޮތުގަ އަދާކުރަމުން ދިޔުންކަން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙައްޖަތު ވަދާޢުގަ ބަޔާން ކުރާފަވަނީ، އާޔަތް ބާވާލާ ބަޔާން ކުރާފަވަނީ އިސްލާމް ވަނީ އެކަލާނގެ ފުރިހަމަ ކުރައްވާފަ ކަމަށް. ހަމައެގޮތަށް އިޙްސާންތެރިކަމުގެ ތެރޭގަ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމާ، ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމާ، މި އެންމެހާ ކަންކަން ހިމެނޭ ކަމަށް ﷲ އަށް އިޙްސާންތެރިވުމުގެ ތެރޭގަ. މިތާނގަ މިހާރު ޝޭޚް ފާހަގަކުރަމުން މިދަނީ ހަމަ މި އީމާންކަމުގެ އަސާސްތަކާ މި ޢަޤީދާގެ ތެރޭގަ އިސްލާމް ދީނުގަ ބަޔާންކުރާފަ މިވާ އީމާންކަމުގެ ރުކުންތަކުގެ އަސާސްތައް އެހެންނޫންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުން އަދި މި އެކަލާނގެ ބާވާލި ފޮތްތަކާ އެންމެހާ އީމާންކަމުގެ އެންމެހާ ރުކުންތަކަށް އޭނާ އީމާންވުން، ޤަޟާ ޤަދަރަށް އީމާންވުން މި ހުރިހާ ކަމެއް ހަމަ މި އީމާންކަމުގެ ތެރޭގަ، އިސްލާމްކަމުގެ ތެރޭގަ ހިމެނިގެންދާ ކަމަށް. ކިހިނެއްކަން އަޅުކަމުގަ އިޙްސާންތެރި ވާނީ، އެކަލާނގެ ފުރިހަމަޔަށް ކިޔަމަންތެރިކަން އަދާކުރުންކަން، އެކަލާނގެ އެންގެވި ގޮތަށް އެންމެހާ ޢަމަލުތައް ބެހެއްޓުންކަން އެއީ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމަކީ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ނެތުމުގެ ތެރެއިން ކާއިނާތު އުފައްދަވާ، އެންމެހާ މި ކާއިނާތުގެ އެންމެހާ ކަންކަން އުފައްދަވާ ތަދްބީރު ކުރެއްވި ރަސްކަލާނގެ ކަމަށް މިކަންކަން ޤަބޫލުކޮށް އެކަލާނގެ ހެޔޮގޮތުގަ ޝުކުރު އަދާކުރުންކަން މި އިސްލާމްގެ މާނައިގެ އިޙްސާންގެ މާނައިގަ މި ހިމެނިގެން މިދަނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ޚަލްޤު ކުރެއްވި އަދި އެކަލާނގެ އަޅުގަނޑުމެން ރިވެތި ސޫރާގަ ލައްވާފަވަނީ. އަދި ފުރާނަ އަޅުގަނޑުމެންނަށް ލައްވާ، އަޅުގަނޑުމެންގެ ކިބާގަ ލައްވާފަވަނީ ވެސް އެކަލާނގެ. އެހެން އެކަންކަމަށް އަޅުގަނޑުމެން ޝުކުރުވެރި ވާންޖެހޭކަން. ހަމަ އެކަލާނގެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ އެކަލާނގެ އަޅުތަކުން މައްޗަށް މި ފޮތް ބާވާލެއްވި ކަމާ އަޅުތަކުންނަށް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އިޙްސާންތެރިވުމުގެ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކީރިތި ޤުރުއާން ބާވާލެއްވި ކަމަށް މި އެއީ އެކަލާނގެ ނިޢުމަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަކީ، ތިބައިމީހުންގެ ގާތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފޮނުވުމާ، އެކަލޭގެފާނަށް ހިދާޔަތް ބާވާލައްވާ، އެއަށް އީމާންވުމަށް އެންގެވުމާ، އަދި އެއިގެ ކުރީގަ ތިބައިމީހުންނަކީ މި މަގުފުރެދިފައިވާ ބައެއްކަމުގަ ވީނަމަވެސް. جلودهم وقلوبهم إلى ذكر الله، ذلك هدى الله يهدي به من يشاء. وقال تعالى: ومن أحسن من الله حكما لقوم يوقنون. ކީރިތި ޤުރުއާނުގެ މާތްކަމުގެ ވާހަކަޔާ އަދި އެކަލާނގެ ޙުކުމްފުޅަށްވުރެން މާތް މަތިވެރި ޙުކުމްފުޅެއް ނުވާކަން ބަޔާންވެގެންވާކަން ވިދާޅުވަނީ. ހަމަ އެހެންމެ އެކަލާނގެ އިޙްސާން ކަމުގެ ތެރޭގަ، އަޅުތަކުންނަށް ވޮޑިގެންފާ އިޙްސާން ކަމުގެ ތެރޭގަ، އެންމެހާ މަޚްލޫޤާތްތަކަށް އިޙްސާންތެރިވުމަށް އެކަލާނގެ ކުރައްވާފައިވާ އަމުރުފުޅު އެބަ ވާކަން އެއީ، އެކަލާނގެ އެ ތަކެއްޗަށް އިޙްސާންތެރިވޮޑިގަތުމަށްފަހުގަ ހަމަ އެ އަޅުތަކުންނަށް ވެސް އަންގަވާފައިވާ ކަމަށް، އެންމެހާ ޚަލްޤުތަކުންނަށް އިޙްސާންތެރި ވުމަށް ޢާއްމު ގޮތެއްގަ. އެގޮތުން މައިންބަފައިންނަށާ އަދި ގާތްތިމާގެ މީހުންނަށާ، މި ދަތުރުވެރިންނަށާ، އެމީހާގެ ބެލުމުގެ ދަށުގައިވާ އަޅުންނަށާ، އެމީހާޔާ ގުޅިފައިވާ އެންމެހާ ފަރާތްތަކަށް އިޙްސާންތެރިވެ ހެޔޮކޮށް ހިތުން، އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ. ހަމަ އިޙްސާންކަމުގެ ތެރޭގަ ހިމެނޭ އެއީ މި ހެޔޮގޮތުގަ ދަރިން ތަރުބިޔަތު ކުރުމާ، އެ ފުރިހަމަ ނިޒާމެއްގެ ތެރެއިން އެ ދަރިންނަށް ހުރިހާ ގޮތަކުން ތަރުބިޔަތު ދިނުން، އިޖްތިމާޢީ ގޮތުން އެ ދަރިން ބޭނުންވާނެ އެންމެހާ ކަންކަން ފުރިހަމަވާނެ ގޮތުގަ އެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުން، އެ އާއިލާ ހެޔޮގޮތުގަ ރަނގަޅު އާއިލާއެއް ބިނާ ކުރުމުގެ މުހިއްމުކަން ދީނުގަ އަންގާފަ އޮތުމަކީ ހަމަ މި އިޙްސާންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އިޙްސާންތެރިކަމެކޭ. ހަމަ އެގޮތަށް އިޙްސާންތެރިކަމުގެ ތެރޭގަ އަނބިންނަށް ހެޔޮކޮށް ހިތުމާ، އެކަނބަލުންނާ އެކުގަ ހެޔޮކޮށް ދިރިއުޅުން، އަދި ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތައް ވެސް ވިދާޅުވަނީ، އެއްކޮށް އުޅެންޏާ ހެޔޮގޮތުގަ އުޅެން، އެގޮތަށް ނޫޅެވޭ ކަމަށް ވަނީ ނަމަ ހެޔޮގޮތުގަ ދޫކޮށްލަން. ހަމައެހެންމެ މި އިޙްސާންކަމުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މުޖްތަމަޢުގަ ތިބޭ އެހީތެރިކަމަށް، ޚާއްޞަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް، އަދި ބަލިކަށި އެންމެހާ ނިކަމެތި ފަރާތްތަކަށް އިޙްސާންތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަމުރުކުރާ މުޖްތަމަޢުގެ ހުރިހާ ފަރާތްތަކަށް ވެސް. އިޙްސާންތެރިކަމުގެ ތެރޭގަ އޭނާގެ މުވައްޒަފުންނަށް އެހީތެރިވުމާ، އަދި މަސައްކަތު މީހުންނަށް އަޅާލުމާ، އެމީހުންނަށް އޯގާތެރިވުމާ، އެމީހާ ގުޅިފައިވާ އެންމެހާ ފަރާތްތަކާ މެދުގަ ހެޔޮކޮށް ހިތުމާ، އޯގާތެރިކޮށް ކަންތައް ކުރުން ހިމެނިގެންވޭ. އޭގެ ތެރޭގަ ހަމަ މި ތިމާ ދޮރުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ މީހުންނަށް އިޙްސާންތެރިވުމުގެ ތެރޭގަ އެމީހުންނާއެކު އެއްބަސްވެފައިވާ އެ ވަޒީފާގެ އެއްބަސްވުމުގެ ދަށުން އެބައިމީހުންނަށް ދޭންޖެހޭ އެންމެހާ ހައްގުތަކެއް ދޭން ޖެހޭނެ ކަމަށް، އޭގެ ތެރޭގަ އެބައިމީހުންނަށް ތަހައްމަލު ކުރުން އެކަށީގެންނުވާ ތަކްލީފްތައް އެބައިމީހުންގެ ބޮލުގަ އަޅުވައިގެން ނުވާނެ ކަމަށް، އަދި އެމީހުންނަށް ދޭންޖެހޭ އެއްވެސް ހައްގެއް މަޙްރޫމް ކޮށްގެން ނުވާނެކަން އެއީ ހަމަ އިސްލާމް ދީނުގެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ﷲ ތަޢާލާ އަމުރު ކުރާފަ ހުރި ކަންކަން. ހަމަ އެގޮތަށް އެމީހުންނަށް މި އެކަށީގެން ނުވާ ބުރަ ކަންކަން ހަވާލުކޮށްގެން ނުވާނެ ކަމަށް، ކަންކަން ހަވާލުކުރުމަށް ފަހު އެކަމުގެ އެހީތެރިވާން ޖެހޭނެ ވާހަކަ. ދެން ހަމަ އެގޮތަށް އިޙްސާންތެރިކަމުގެ ތެރޭގަ އަމަން އަމާންކަމާ، ރައްކާތެރިކަމާ، ހައްގުތައް ފުރިހަމައަށް އަދާކުރުމާ، އެ އެންމެހާ ކަންކަމަށް ސަމާލުވާން ޖެހޭނެ ކަމަށް ފާހަގަކުރެވޭ. ހަމަ އެހެންމެ މި އިޙްސާންކަމުގެ ތެރޭގަ މި ދުނިޔޭގެ އެންމެހާ ކަންކަން މި އެތެރޭގެ މުޖްތަމަޢު ކަންކަން ހެޔޮގޮތުގަ ބެހެއްޓުމަށްޓަކާ ހެދިފައިވާ ޝަރީޢަތާ ޚިލާފު ނުވާ ޤާނޫނުތަކާ ގަވާއިދުތަކާ ތަބާވުމާ އަދި ދީނުގަ ޙަރާމް ކުރާފަ ނުވާ ކޮންމެ ކަމެއްގަ ވެރިމީހާއަށް ކިޔަމަންތެރިވުމާ ހަމަ އެއާ އެކުގަ މުޖްތަމަޢު ތެރޭގެ ފިތުނަޔާ ފަސާދަ އުފައްދާ މީހުންގެ މުދަލާ މީހުންގެ މި ފުރާނަޔަށް ގެއްލުންދޭ މި ޓެރަރިޒަމްގެ ޢަމަލުތަކާ އެފަދަ ހަރުކަށި ކަންތައްތަކަށް މި އެހީތެރިކަން ފޯރުކޮށް ނުދިނުމަކީ ވެސް ހަމަ މި އިޙްސާންކަމުގެ ތެރޭގަ ﷲ ތަޢާލާ އަމުރު ކުރާފަ ހުރި ކަންކަން. އިޙްސާންތެރިކަމުގެ ތެރޭގަ ދިރޭ އެންމެހާ ތަކެއްޗާ އަދި ޖަމާދާތު ދިރުމެއް ނުވާ އެއްޗެއްސާ މެދުގަވެސް އޯގާތެރިކޮށް ކަންތައް ކުރުން ހިމެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު ވިދާޅުވީ، އެއްޗެއް ޒަބަޙަ ކުރާ ކަމަށް ވަނީ ނަމަ، ތޫނު ކުރާށޭ، އަދި އޯގާތެރިކޮށް އެކަން ކުރާށޭ. އަދި ކޮންމެ ދިރި ހުރި އެއްޗެއްގަ މި އެއާ މެދުގަ އޯގާތެރިވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަވާ ކަމަށް ފާހަގަކުރައްވަން. ހަމައެހެންމެ އިސްލާމް ދީނުގެ އިޙްސާންކަމުގެ ތެރޭގަ، އިޙްސާންތެރިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކުރާފުމުގެ ތެރޭގަ، މުޖްތަމަޢުގެ އެންމެހާ ކަންތައްތައް ހެޔޮގޮތުގަ ރައްކާތެރި، އެ މުޖްތަމަޢަށް އޭނަ އިޙްސާންތެރިވާން ޖެހޭ. މުޖްތަމަޢުގަ މި އެއްވެސް ކަހަލަ ފަސާދައެއް، ފަސާދައިގެ ޢަމަލެއް ހިންގުމަކަށް އެއްވެސް ޙާލެއްގަ ޖާގަ ދެވިގެން ނުވާނެ ކަމަށް، އަދި އިސްލާމް ދީނުގެ މި މަތިވެރި އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހަމައެކަނި މުސްލިމުން ނޫން ކަމަށް، އޭގެ ތެރޭ ޣައިރު މުސްލިމުން ވެސް އިޙްސާންތެރިކަމުގެ ތެރޭގަ ޝާމިލު އެމީހުންނާ މެދުގަ ޝަރީޢަތު ކަނޑައަޅުއްވާފައިވާ އިމުގެ ތެރެއިން އެމީހުންނަށް އެ ކަންކަން ހައްގުތައް ހޯދާ ދޭން ޖެހޭނެ ކަމަށް. މިސްކީނުންނަށް، ނިކަމެތިންނަށް ވެސް އަޅާލުމާ އެމީހުންނަށް އޯގާތެރިކަން އަދާކުރުން. ހަމަ އެއާ އެކުގަ އެ މީހަކާ މެދުގަ ދެކޮޅުވެރިކަމެއް އުފެދިފައިވާ މީހާޔާ މެދުގަ ވެސް ހެޔޮކޮށް ކަންތައް ކުރުމާ، އިންސާފުން ޢަދުލުވެރިކަމާއެކު ކަންތައް ކުރުން އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމަށް. ހަމަ އެހެންމެ އޭގެ ތެރޭގަ މި އިޙްސާންކަމުގެ ތެރޭގަ، އިޙްސާންތެރިވުމުގެ ތެރޭގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ މާލީ މުޢާމަލާތްތައް ހެޔޮގޮތުގަ އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރުމާ، އެ ދީނުގަ ބަޔާންކުރާ އުސޫލުތަކުގެ ތެރެއިން މާލީ މުޢާމަލާތްތަކުގެ ކަންކަން އަދާކުރުމަކީ މި އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ހަމައެގޮތަށް ﷲ ގެ މަގުގަ ހޭދަކުރުމުގެ މުހިންމުކަން އެއީ މި ދަރަނި ދިނުން ފަދަ ކަމެއްގެ ގޮތުގަ މި ބަޔާން ކުރައްވާފަނި، މި ހެޔޮ ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަނި، މި ކަންކަމަށް ވެސް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމަށް. ހަމަ އެހެންމެ މި އިޙްސާންތެރިކަމުގެ ތެރޭގަ މީހާގެ ބަސްމަގު ރީތިކުރުމާ، މީހުންގެ ވާހަކަ ބަހުރުވާގެ ވެސް ރިވެތި އަދަބާ އިޙްތިރާމާ އެކުގަ މީހުންނާ މުޢާމަލާތް ކުރުމަކީ ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަމުރު ކުރައްވާފަ. އިޙްސާންތެރިކަން ހުރިހާ އެންމެންނާ ހަމަޔަށް ފޯރަން ވާނެކަން އެމީހަކަށް އެކަށީގެންވާ މިންވަރަކަށް އެއީ ކަމަށް އަޅުގަނޑުމެން މުސްލިމުން ޢަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ. ހަމަ އެހެންމެ މި އިޙްސާންތެރިކަމުގެ ސިފާގެ ތެރޭގަ އިސްލާމް ދީނަށް މީސްތަކުންނަށް ދަޢުވަތު ދިނުމުގަ ވެސް ހެޔޮގޮތް، ރިވެތި ގޮތް، އިޙްސާން، ހެޔޮ ގޮތް އިޚްތިޔާރު ކުރުމަށާ އަދި މި އެ ދަޢުވަތާ ޚިލާފުވާ މީހުންނާ މި ޖަދަލު ކުރުމުގަ ވެސް، އެމީހުންނަށް ރައްދު ދިނުމުގަ ވެސް ރިވެތި ހެޔޮ ގޮތް އިޚްތިޔާރު ކުރުމަށް އިސްލާމް ދީނު އަމުރު ކުރާފަނީ މި ދެންނެވި އިޙްސާންތެރިކަމުގެ ތެރެއިން. މީހުންނާ ބައްދަލުވާ ހިނދުވެސް އިސްތިޤްބާލު ކުރާ ހިނދުގަ ހެޔޮކޮށް އެމީހުންނާ ސަލާން ގަލާން ކުރުމާ، އެމީހުންނާ ހެޔޮގޮތުގަ ބައްދަލު ކުރުމަކީ ވެސް އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މީސްތަކުންނަށް އިޙްސާންތެރިވުމުގެ ތެރޭގަ އެބައިމީހުންގެ ފަރާތުން ދިމާވާ އުނދަގޫތަކަށް ކެތްތެރިވުމާ، އެ އުނދަގޫތައް ޙާލަތުގަ ވެސް އެމީހުންނާ އެކުގަ ރިވެތިކޮށް މުޢާމަލާތް ކުރުން އެއީ ހަމަ މި އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަބަދުވެސް މުސްލިމުން ތަބާވަން ވާނީ އިޙްސާންތެރިކަމުގެ މަގަށް، ހެޔޮ ކަންކަން، ހެޔޮ ބަސް އަޑު އަހާ އަދި އެޔަށް ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަން ވާނީ. އެކަމަށް ﷲ ގެ ދީނުގަ ބާރުއަޅުއްވާފަވާ ކަމަށް. كما قال تعالى: الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. ހަމަ ދުނިޔޭގެ ޙަޔާތަކީ މިދެންނެވި އުސޫލުން އެކިއެކި ފަރާތްތަކަށް އިޙްސާންތެރިވުމާ، މިކަންކަމުގަ ދިމާވާ ކަންކަމަށް ކެތްތެރިވުމާ، މި އިމްތިޙާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ހެޔޮ ގޮތުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަނީ ކޮންބައެއްތޯ ބެއްލެވުމަށްޓަކާ ލައްވާފަވާ ޙަޔާތެއް. މަރުވުމަށްފަހުގަ މި މީސްތަކުން ދިރުއްވާ ހިސާބަށްލަވާނެ ކަމަށް އެހެމަ ހެޔޮ ޢަމަލު ކުރެއްވުމުގެ އިމްތިޙާނެއްގަ އެންމެހާ މީސްތަކުން ވާކަން ބަޔާން ކުރައްވާ. ދުނިޔޭގެ ޙަޔާތުގެ އެންމެހާ ޒީނަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ގޮތުން ލައްވާފަވަނީ އިންސާނާ އިމްތިޙާނު ކުރެވުމަށްޓަކާކަން ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ އާޔަތަކާ ބެހޭގޮތުން ޝޭޚް ވާހަކަދައްކަވަނީ. އެ ޙަޔާތުގެ މަޤްޞަދަކީ މި އެކި ގޮތްގޮތުން އިންސާނުންގެ ތެރެއިން ކޮން ބައެއްތޯ ހެޔޮ ޢަމަލު ކުރަނީ، ރިވެތި ގޮތުގަ މުޢާމަލާތް ކުރަނީ ބެއްލެވުން. އެހެން މީސްތަކުންނަށް އިޙްސާންތެރިވެ ހެޔޮކޮށް ހިތުމަކީ، އެއީ ތިމާގެ އަމިއްލަ ނަފްސަށް ހެޔޮކޮށް ހިތުންކަން، އެކަން ކީރިތި ޤުރުއާނުގަ ވެސް ﷲ ބަޔާން ކުރައްވާފަ ވާކަމަށް، މި އެހެން މީހުންނަށް އިޙްސާންތެރިވުމަކީ، ތިބާގެ އަމިއްލަ ނަފްސަށް އިޙްސާންތެރިވުންކަމަށް. އޭނަ އެވާ އިޙްސާންތެރިކަން އެއީ އޭނާގެ ނަފްސަށްވާ އިޙްސާންތެރިކަމެއް ކަމަށް، އެއީ އަޅުތަކުންނަށް އިޙްސާންތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އިޙްސާންތެރިވޮޑިގަންނަވާނެކަން، އެކަލާނގެ ވޮޑިގެންވަނީ އިޙްސާންތެރިންނާ އެކުގާކަން، އަދި އިޙްސާންތެރިންނާ އެކަލާނގެ ކުއްތަން ވޮޑިގެންވާކަން. އެހެންވީމަ، އޭނާ އަޅުތަކުންނާ އެހެން ފަރާތްތަކާއެކު މިވާ އިޙްސާންތެރިކަމުގެ އަސްލު ހަގީގީ ފައިދާ ލިބިގެން ދާނީ ހަމަ އޭނާޔަކަށް މި ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރާފަ. އިޙްސާންތެރިވާ މީހުންނަށް އުފާވެރި ޚަބަރު ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ ކަމާ، ﷲ އެމީހުންނާ އެކުގަ ވޮޑިގެންވާ ކަމާ، އިޙްސާންތެރިވުމުގެ މާތްކަމާ މަތިވެރިކަން ވަރަށް ބޮޑުކަން ޝޭޚް ފާހަގަކުރެއްވި. قال تعالى: للذين أحسنوا في هذه الدنيا حسنة ولدار الآخرة خير. އިޙްސާންތެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހަމައެކަނި އުޚްރަވީ ޙަޔާތެއް ނޫން، ދެދުނިޔޭގެ ހެޔޮ ދަރުމަޔާ ސަވާބު، ދެދުނިޔޭގެ ހެޔޮގެން ﷲ ވަނީ ކަނޑައަޅުއްވާފައި. އެމީހުންނަށް ދުނިޔޭގެ ޙަޔާތުގަ ހެޔޮގެން މިންވަރު ކުރައްވާ، އުޚްރަވީ ޙަޔާތުގަ ސުވަރުގޭގެ މަތިވެރި މަޤާމްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ފޮނުއްވާނެކަން ބަޔާން ކުރާފަ ހުރި އާޔަތްތަކުގެ ވާހަކަ ޝޭޚް ވާހަކަ ދައްކަވަނީ. ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް އިޙްސާންތެރިންނަށް ހުރި ވާހަކަޔާ، ސުވަރުގޭގެ ނިޢުމަތުގައި އެބައިމީހުން ތިބޭނެ ވާހަކަ އާޔަތްތަކުން ބަޔާންކޮށްދެއްވަނީ. وأرض الله واسعة إنما يوفى الصابرون أجرهم بغير حساب. وقال تعالى: هل جزاء الإحسان إلا الإحسان. ހަމަ އިޙްސާންތެރިންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ﷲ ތަޢާލާ ލައްވާފަވާ ކަމުގަ ކީރިތި ޤުރުއާން ބަޔާން ކުރައްވާފަ ހުރި އާޔަތެއް އެއީ. ކޮންމެ ފަރާތެއްކަމުގަ ވީނަމަވެސް، އޭނާ ހެޔޮގޮތުގަ ދުނިޔޭގެ ޙަޔާތުގަ ޢަމަލުކޮށްފިކަމުގަ ވާނަމަ، އޭނާ ދުނިޔޭގެ ޙަޔާތުގަ ހެޔޮ ރަނގަޅު ދިރިއުޅުމެއް، ހެޔޮ ރަނގަޅު ގޮތްތަކަށް މިންވަރު ކުރައްވާނެ ކަމާ، އަދި އެއަށްފަހުގަ އުޚްރަވީ ޙަޔާތުގަ އޭނާ މަތިވެރި ދަރުމަޔާ ސަވާބު ދެއްވާނެ. އިޙްސާންތެރިވެ އުޅޭ މީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. ދުނިޔެމަތީގަ މީހުންނަށް އިޙްސާންތެރިވެ ހެޔޮ ކަންތައްތައް ކޮށް އުޅޭ މީހުންނަށް އެބައިމީހުން އެ ކުރި އިޙްސާންތެރިކަމުގެ ހެޔޮ ބަދަލު އަދި އޭގެ އެތައް ގުނައެއް އެމީހުންނަށް ހެޔޮ ޖަޒާ އިޙްސާންތެރިކަމާ ހެޔޮކަމުގެ ޢަމަލުތައް އެބައިމީހުން ކުރަމާ ހިނގާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިޙްސާންތެރި، އެކަލާނގެ އަޅުތަކުންނާ މެދު ކަނޑައަޅުއްވާފަ ގޮތަކީ ހެޔޮކަމެއް ކޮށްފިކަމުގަ ވާނަމަ، އޭގެ 10 ގުނަ އެކަލާނގެ ދަރުމަޔާ ސަވާބު ގޮތުގަ އެބައިމީހުންނަށް ލިޔެދެއްވޭ. އެހެންވީމާ އިޙްސާންތެރިވަމާ ހިންގަވާށޭ. ﷲ ގެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ، އަޅުތަކުންނަށް ކުރެވޭ ފާފަތަކުން ތައުބާވެ، އަލުން ބަލުން އިޙްސާންތެރިކަމުގެ މަގަށް އެނބުރި ރުޖޫޢަވުމުގެ ފުރުޞަތު މީހުންނަށް ފަހިވެގެން ދާގޮތް މެދުވެރިވުން. ހަމައެހެންމެ އެ މީހެއް ފާފައެއް ކުރެވިއްޖެކަމުގަ ވާނަމަ، އެ ތައުބާވެ އޭނާގެ ޢަމަލުތައް އިޞްލާޙުކޮށްފި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ފާފަތައް ފުއްސަވާ އެބައިމީހުންނަށް އުޚްރަވީ ޙަޔާތުގަ ހެޔޮ ގޮތް އެކަލާނގެ މިންވަރު ކޮށްދެއްވާފަވާކަން. ހަމަ އެގޮތަށް ޝަރީޢަތުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ، މި ހެޔޮކޮށް ކަންތައް ކޮށްދީފި މީހަކަށް ހެޔޮ ދުޢާ ކުރުމާ، އެ މީހާއަށް އޭގެ އިޙްސާންތެރިވުން، އޭގެ ބަދަލުގަ އެ މީހާއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދިނުން. ހަމަ އެހެންމެ މި ނުބައި ކަންތައްތައް ކުރާ ފަރާތްތަކަށް އެ ނުބައި ކަންކަމަށް އިޤްރާރު ނުވުމާ، އެ ކަންކަމުން އެ ފަރާތް ރައްކާތެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ހަމަ އެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މުޅި އިސްލާމީ އުއްމަތަށް އިޙްސާންތެރިވެ ވަޑައިގެން ބޭފުޅުންގެ ތެރޭގަ ޚާދިމުލް ޙަރަމައިނި ޝަރީފައިން، ސައުދީ އަރަބިޔާގެ ރަސްގެފާނު، ޙައްޖުވެރިންނަށް ކޮށްދެއްވަމުންދާ ޚިދުމަތް ފާހަގަކުރެވޭ. އަމަން އަމާންކަމާ ރައްކާތެރިކަމާ އަދި ޙައްޖުވެރިންނަށް ބޭނުންވާ އެންމެހާ ވަސީލަތްތައް ޤާއިމު ކުރެއްވުމުގަ މި ރަސްގެފާނު އަދި ވަލީއަހުދުގެ ދައުރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އަދި މިކަހަލަ ބަލިމަޑުކަމުގެ ޙާލަތެއްގަ އެ ބަލިމަޑުކަމުން ސަލާމަތްވާ ރައްކާތެރިވާނެ މާއްދީ ވަސީލަތްތައް ޤާއިމު ކުރުމާ ރައްކާތެރިކަމު ފިޔަވަޅުތަކާ އެކުގަ ވެސް މި ދަތި ޙާލަތުގަ ވެސް މި އިސްލާމީ މަތިވެރި ޝިޢާރު ހެޔޮގޮތުގަ މި އަދާކުރުމަށް ރާވާ ތަރުތީބު ކުރާފަ ކުރެއްވުމަކީ ހަމަ އެބޭފުޅުން މި އުއްމަތަށް އަދި އިސްލާމީ މި މަތިވެރި ޝިޢާރަށް އެބޭފުޅުންގެ އިޙްސާންތެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ކަމެކޭ. إذا سمعتم بالطاعون. މި ޙާލަތުގަ ޙައްޖުގެ ކަންތައްތައް އަދާކުރެވެމުން މި ދަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޠާޢޫންގެ އެ ބައްޔާ ގުޅިގެން ދެއްވާފަވާ އިރުޝާދުފުޅުތަކާ ގުޅިގެން އެއަށް ރިޢާޔަތް ކުރެވިގެންނޭ. އެހެންމާ މި އެގޮތުން މި ރަސްގެފާނުގެ ވިސްނުންފުޅާ އެކުގަ މި ޙައްޖުގެ އަޅުކަން ތަރުތީބު ކުރެވިގެން މިދަނީ އެންމެހާ އުޞޫލުތަކަށް ތަބާ ވެވިގެންނޭ. އެފަހުގަ ޝޭޚް ޙައްޖުވެރިންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީ، ތިބައިމީހުން ޙައްޖުގެ އަޅުކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފަރާތްޕުޅުން ދަސްކުރައްވާފަ ގޮތަށް ތިބައިމީހުން ޙައްޖުގެ އަޅުކަން އަދާ ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަންކަލޭގެފާނުގެ ފަރާތްޕުޅުން ތިބައިމީހުން ޙައްޖުގެ އަޅުކަންތައް ދަސްކުރާށޭ. އަދި ކީރިތި ޤުރުއާނުގަސް ބަޔާން ކުރައްވާފަވަނީ އެގޮތަށް. މިތަނުގަ މި މާތް ބިމުގަ ތިޔަބޭފުޅުން ގިނަގިނައިން ދުޢާ ކޮށް ހަދާށޭ. މީ އެންމެ ދުޢާ ކުރުމަށް އެކަށީގެންވާ އެންމެ ހެޔޮ ބަރަކާތްތެރި ދުވަހެއް. وإنه ليدنو ثم يباهي بهم الملائكة. اللهم أحسن إلى عبادك المؤمنين. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތް ދުވަހުގެ އަޅުތަކުންނާ ކުއްތަންވެ ވޮޑިގެން އަޅުތަކުންގެ މި މަތިވެރި ޢަމަލާމެދުގަ އެކަލާނގެ ފަޚުރުވެ ވޮޑިގަންނަވާނެތޭ. މި ޢަރަފާތް ދުވަހުގަ އެހެންމެ ގިނަގިނައިން ހެޔޮ ދުޢާ ކުރައްވާށޭ އެބޭފުޅުންގެ ޤައުމުތަކުގެ މި އަހުލުވެރިންނަށް އަދި ވެރިންނަށް ވެސް އެންމެހާ ރައްޔިތުންނަށް ވެސް. ދެން ޝޭހު ދުޢާ ކުރައްވަނީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އެންމެހާ އަޅުތަކުންނަށް އިޙްސާންތެރި ވޮޑިގަންނަވާނދޭ. އަދި އެ އަޅުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްސާންތެރިވާ ބައެއް ކަމުގަ ލައްވާނދޭ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖު ދުވަހު ޚުޠުބާ ދެއްވުމަށްފަހުގަ އެކަލޭގެފާނު ބިލާލުގެފާނު އަމުރުފުޅު ކުރައްވާ ބަންގި، އެއް ބަންގި ގޮވާ އެއަށްފަހުގަ މެންދުރު ނަމާދު ޢަޞުރު ނަމާދު މި ޤަޞްރުކޮށް އިސްކޮށް ޖަމްޢުކޮށް ކުރެއްވި. މި ޤަމަތް ދެއްވުމަށްފަހުގަ މެންދުރު ނަމާދު ދެ ރަކުޢަތް ކުރައްވާ ސަލާން ދެއްވާ. އަދި އެއަށްފަހުގަ ޤަމަތް ދެއްވުމަށްފަހުގަ ޢަޞުރު ނަމާދުގެ ދެ ރަކުޢަތް ޢަރަފާތުގަ ކުރެއްވި. މި ޢަރަފާތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިމިވަޑައިގެން ވަޑައިގަތީ މި މުޒްދަލިފާޔަށޭ. އަދި އެކަލޭގެފާނު އެބޭކަލުންނަށް ވިދާޅުވިއޭ މަޑުމައިތިރިކަމާއެއްކޮށް ވަޑައިގަންނަވާށޭ. ދެން ވަޑައިގެންފަ އެތަނުގަ އެކަލޭގެފާނު ނަމާދު އަދާ ކުރެއްވި. ދެން މި މުޒްދަލިފާގެ އެކަލޭގެފާނު މި މަޣްރިބު ނަމާދާ ޢިޝާ ނަމާދު އަދާ ކުރެވުމަށް ފަހުގަ، މި މުޒްދަލިފާގެ އެކަލޭގެފާނު ރޭ ކުރައްވާ އަދި ފަތިސް ނަމާދު ވެސް މުޒްދަލިފާގަ އަދާ ކުރެއްވި. އަދި ފަތިސް ނަމާދު މުޒްދަލިފާ އަދާ ކުރުމަށް ފަހުގަ މި މިނާޔަށް ވަޑައިގެން ޖަމްރަތުލް ޢަޤަބާޔަށް ހިލަ އުއްކަވާ ހަދިޔު ކަތިލުއްވާ ބޯ އިސްތަށިފުޅު ބާލުއްވާ އެއަށްފަހުގަ މި މައްކާއަށް ވަޑައިގެން ޠަވާފުލް އިފާޟާ ކުރައްވާ އަދި އެއަށްފަހުގަ އެނބުރި މި މިނާޔަށް ވަޑައިގެން މިނާގަ މި ތިން ދުވަހުގަ ހުންނަވާ މި ތިން ޖަމްރާއަށް ހިލަ އުއްކުމުގެ ޝިޢާރު އެކަލޭގެފާނު ކުރިޔަށް ގެންދެވި. والله سريع الحساب. وسنة رسول الله صلى الله عليه وسلم المكث بمنى إلى اليوم الثالث عشر وهو الأفضل. 13 ވަނަ ދުވަހަށް މިނާގަ މަޑުކުރެއްވުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އެނގެން އޮތް ކަމެކޭ. طاف بالبيت قبل سفره. سبحان ربك رب العزة عما يصفون. އޭގެ ފަހުގަ ޠަވާފު ކުރައްވާ، މި ޙައްޖުގެ އަޅުކަން ފުރިހަމަކޮށް އަދާކޮށް ނިންމެވި. ހިސާބުން، އަދި ޙައްޖުގެ ޚުޠުބާ މި ހިސާބުން ނިމިގެން މިދިޔައީ. ދެން އެއަށްފަހުގަ މި ކުރެވިގެން ދާނީ މި މެންދުރު ނަމާދު، ޢަޞުރު ނަމާދު އިސްކޮށް ޖަމްޢުކޮށް، ޤަޞްރުކޮށް. މި އަޅުގަނޑު ހަމަ މި އަސްލުގަ އަޅުގަނޑު މި ޚުޠުބާތައް ކުރިން ވެސް ބޭފުޅުން ހަމަ އަޑުއިވިފަ ހުންނާނެ ޙައްޖު ޚުޠުބާ. އެކަމަކު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މި ޚުޠުބާގަ އަސްލު ޝޭހުގެ މި އަންދާޒު ވަރަށް ބޮޑަށް ތަފާތު ކަމަށް ދެއްތޯ ފާހަގަކުރެވޭ. އެއީ މިދެންނެވިކޭ އެއް ތީމަކަށް މުޅި ޚުޠުބާ އެ އަތުރާލާފަ އޮތުން. އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އަޅުގަނޑުމެންނަށް ދެން ކުރީގަ ވަރަށް ޒަމާން ވަންދެން އަޅުގަނޑުމެންނަށް މި ޚުޠުބާ ދެއްވަމުން ދާ ތަން މި ފެނިގެން ދިޔައީ، ސައުދީ އަރަބިޔާގެ މުފްތީ އެހެންތޯ؟ ޝޭޚް ޢަބްދުލްޢަޒީޒް އާލް ޝޭޚް ރަޙިމަހުﷲ ދުވަސްވަރު ޝޭޚު. އާދެ. އެއަށްފަހުގަ މި ޢަބްދުލްޢަޒީޒް އާލް ޝޭޚް، އާދެ. އާދެ، ޝޭޚް ބިން ބާޒްގެ ދުވަސްވަރުގަ ވެސް ޢަބްދުލްޢަޒީޒް އާލް ޝޭޚް ޚުޠުބާ ދެއްވަނީ. އާލް ޝޭޚް ހަމަ ޚުޠުބާ ދެއްވަނީ. އާލް ޝޭޚް ޚުޠުބާ ދެއްވަމުން ދިޔަ. ދެން އެބޭފުޅާއަކީ ލޯފަން ބޭފުޅަކަށް، ޝޭޚް ބިން ބާޒް ވެސް، ދެ ބޭފުޅުން. ޝޭޚް ބިން ބާޒް ވެސް، އާދެ. އެހެންވީމަ ވަރަށް ޖޯޝާ ފޯރީގަ މި އެކަލަ ވަރަށް އަވަސްކޮށް މި އަނެއް ޚުޠުބާ ދެއްވަމުން ވަޑައިގަންނަވަނީ. ދެން ފަހުން އާލާސްކަންފުޅު މާބޮޑަށް ބޮޑުފުޅުވީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ ކުޑަކޮށް އެހެން ބައެއް ޝޭޚުން މި ދޭތެރެއަކުން އެހެންނޫންތޯ ޚުޠުބާގަ، މިދިޔަ އަހަރު ޝޭޚް ސުލައިމާން އަލް މަނީޢު. އާދެ، އޭގެ ކުރިން އަޅުގަނޑު ހަނދާން ވަނީ އަނެއް މި ސަޢުދު ޝިސްރީ ވެސް ޚުޠުބާ ދެއްވި، އަދި ހަމަ އެގޮތަށް ޝޭޚް ސުދޭސް ވެސް ދެއްވި. ދެން އާ ބޭބޭފުޅުން އަޅުގަނޑު ވަނީ މި ފަހުގެ ތާރީހެއްގަ މި ފަޟީލަތުއް ޝޭޚް ބަންދަރް އެހެންނޫންތޯ؟ މި ދެއްވި އަނެއްހެން އަލަށް ހެން ހީވަނީ. މި ޙައްޖު ޚުޠުބާއެއްގަ އެ ދެއްވި. ދެން ނަމަވެސް ވަރަށް ސާފުކޮށް، ވަރަށް މަޑުމައިތިރިކޮށް، މި އަނެއްހެން މި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އަންދާޒު އަނެއް ޙަރަމްފުޅުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ވަރަށް ރީތި ކިޔެވުމެއް ކިޔަވާ ބޭފުޅެއް ގޮތުގަ ފާހަގަކުރެވެން. ދެން ވަރަށް ހަމަ މި ވަކި ހަމަ އިޙްސާންތެރިކަން އެހެންނޫންތޯ؟ މުޅި މައުޟޫޢަކަށް ޙައްޖު ޚުޠުބާގަ މިއޮތީ އިޙްސާންތެރިކަން، އިޙްސާންތެރިކަމުގެ ތެރެއިން މުޅި މި އިސްލާމީ ޝަރީއަތުގަ ހިމެނޭ މުހިއްމު އޭގެ ތެރޭގަ މިހާރު ބައިތަކަށް ފުރަތަމަ ދެބަޔަކަށް ދޮއްތޯ އެ އަސާސަން ބެސް. އޭގެ މާނައަކީ ﷲ އެކަލާނގެ އަޅުތަކުންނަށް ވެވޮޑިގެންފާވާ އިޙްސާންތެރިކަމުގެ ކަންކަން. އެއާ ވިދިގެން އަޅުތަކުން އިޙްސާންތެރިކަމުގެ ގޮތުން އަދާކުރަން ޖެހޭނެ ކަންކަން ހަގީގަތުގަ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެއްޖެ. އޭގެ ތެރޭގަ ހަމަ ޝަރީއަތުގެ އަނެއްހެން ބައިފިޔަމް ހުރިހާ ވާހަކަ ދައްކާފި ދޮއްތޯ. އެއީ އަޅުކަމުގެ ހުރިހާ ކަމެއްގެ ވާހަކަ ދައްކާފި، މުއާމަލާތްތަކުގެ ކަންކަމުގެ ވާހަކަ ދައްކާފި. ދެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަން ބައެއް ނުކުތާތަކަށް އަޅުގަނޑު މި ފާހަގަކޮށްލާ، އަޅުގަނޑު ބައެއް އެއްޗެއް ނޯޓިސް ކޮށްލިން ހަގީގަތުގަ. މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަ ޚުތުބާގަ ހުރި ބައެއް، ޙައްޖަތުލް ވަދާޢު ޚުތުބާގަ ވެސް ފާހަގަކުރި ބައެއް ނުކުތާތަކުގެ ތެރޭގަ މި އާއިލާގެ ވާހަކަ ދެއްކެވި. އާދެ. އާއިލާ އެކަކު އަނެކަކަށް އިޙްސާންތެރިވުމާ، އޭގެ ތެރޭގަ އެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ އެއީ ރަނގަޅު ޖީލެއް ތަރުބިޔަތު ކުރުން އަސްލުގަ. އެއީ ހަމަ ހަގީގަތުގަ ދަރިފުޅަށް އެކަނި ވެވޭ އިޙްސާންތެރިކަމެއް ނޫން ދޮއްތޯ. އެއީ މުޅި އުއްމަތަށް ވެވޭ އިޙްސާންތެރިކަމެއް. ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކުރަމުން ދިޔަ ނުކުތާ ހަގީގަތުގަ. އެހެންވެ، އެ ވާހަކަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ވަރަށް މުހިއްމު ވާހަކައެކޭ. ދެން ހަމަ ބައެއް ނުކުތާތައް އަދިވެސް އަޅުގަނޑު ފާހަގަކޮށްލާފަ. އިޙްސާންތެރިކަމުގެ ވާހަކަ އަސްލުގަ ދައްކަވާފަވާއިރުގަ މި ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތާނެ. ކީރިތި ޤުރުއާނުން ދަލީލު ވެސް ނަންގަވަމުން، މި އެހެން މީހުންނަށް އިޙްސާންތެރިވުމަކީ އެ ތިމާގެ އަމިއްލަ ނަފްސަށް އިޙްސާންތެރިވުން ކަމަށް. އެހެންނޫންތޯ؟ އެހެންވީމަ، އަސްލު ހަގީގަތުގަ މިސާލަކަށް އަޅުގަނޑުމެން ދަރިންނަށް އިޙްސާންތެރިވަނީ، އެ ކުދިންނަށް ރަނގަޅު މަގު ދައްކަނީ، އެ ކުދިން ރަނގަޅު ތަރުބިޔަތެއް ކުރަނީ، އެ ކުދިން ރަނގަޅު ޝަޚްޞިއްޔަތަކެއް ގޮތުގަ އަޅުގަނޑުމެން އެ ކުދިން އުފައްދަނީ. ދޮއްތޯ؟ އެހެންވީމަ އުފައްދާ އިރުގަ އެ ކުދިންގެ އަސްލު ހަމަ ހެޔޮކަން މައިންބަފައިންނަށް ދޯ އަނެއްކާވެސް މައިންބަފައިންނަކީ އެމީހުންގެ ހެޔޮ ޢަމަލެއް ދޮއްތޯ، އެމީހުން ދިރިއުޅުމަށް ފަހުގަ، އެމީހުން ދިރިއުޅުމަށް ފަހުގަ މަރުވެދިޔަސް އެމީހުންގެ ޢަމަލެއް ގޮތުގަ ހުންނާނެ މި ދަރިއެއް އެއީ. އެ ޙަދީޘްގަ ބަޔާން ކުރާފަ ތިން ކަމަކުން މެނުވީ އޭނަޔާ އެ ޢަމަލުތައް ކެނޑިގެން ދާ ކަމުގަ، އޭނަގެ ޢަމަލުތައް އޭގެ ތެރޭގަ އެއްކަމަކަށް ޙަދީޘް ކުރެވި، ولد صالح يدعو له، އޭނައަށްޓަކައި ހެޔޮދުޢާ ކުރާނެ ޞާލިޙު ދަރި. އެހެންވީމަ އެ އިޙްސާންތެރިކަން އެއީ އޭނާ ކުރި މަސައްކަތުން އޭނައަށް ލިބޭ އިޙްސާންތެރިކަން. ހަމަ އެއާއެކުގަ އޭނާ ދެން މުޖްތަމަޢުގަ އޭނައަށް ފަހުގަ މި އަދާކުރާ ދައުރު އަސްލު މުޖްތަމަޢުގަ މުސްލިމް ފަރުދެއްގެ ހައިސިއްޔަތުން. ނޫން، މުސްލިމް ފަރުދެއްގެ ހައިސިއްޔަތުން އޭނާ މި އަދާކުރާ ދައުރު އަސްލު ހަގީގަތުގަ. އެހެންވީމަ ނަމާދު ކުރާތާ ބަލާލަމާ. މިސްކިތުގަ މި ނަމާދު ކުރަން އެދެނީ މިހާރު މީ ކުރީގަ ހުންނަ މިސްކިތެއް ނޫން. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަފާތުގެ މި ޚުތުބާ ދެއްވީ ޢަރަފާތުގެ ކައިރީގަ މި އޮންނަ މި ސަރަހައްދެއްގަ ހުންނަވައިގެން ހަމަ ކައިރީ ޖެހިގެން ހުންނަވާ ޚުތުބާ ދެއްވުމަށްފަހުގަ އެކަލޭގެފާނު ވެދިވަޑައިގެން ޢަރަފާތު ތެރޭގަ މި މެންދުރު ނަމާދު ކުރެއްވި. ދެން އެ ނަމާދު ކުރެއްވި ތަނުގަ އަސްލުގަ މިހާރު މި މަސްޖިދު ނަމިރާ މި ބިނާ ކުރެވިފައިވަނީ. ދެން މި މިސްކިތުގެ ކުރީކޮޅުގެ ގާތްގަނޑަކަށް ހަތަރު ސަފުވަރު ހުންނާނީ ޢަރަފާތުން ބޭރުގަ. ދެން ފަހަތު ބައި އެއްކޮށް ޢަރަފާތު ތެރޭގަ ހުންނާނެ. އެހެންވީމަ އެ ދެ ބައި އެއްކޮށް ޖަމާވާ ގޮތަށް އަސްލު މިތާނގަ މި މިސްކިތް ބިނާ ކުރެވި. ދެން މި މިސްކިތަކީ، މި މިސްކިތު ނަމާދު ކުރެވެނީ އާންމުކޮށް މި ހަމައެކަނި މިދުވަހު އެހެން މިދުވަހު އެކަނި އެހެން މިދުވަހު އެކަނި ނަމާދު ކުރެވެނީ. އެހެން މިސްކިތަކީ އަނެއްހެން މި މީހުން އާންމުކޮށް ނަމާދުކޮށް އުޅާ މިސްކިތެއް ނޫން. އެވާގޮތަކީ ޢަރަފާތު ސަރަހައްދަކީ މީހުން އުޅޭ ސަރަހައްދެއް ނޫން. ހަމަ އާންމުކޮށް ފަޅުކޮށް އޮންނާނެ. ދެން މީ ހަމައެކަނި ޙައްޖުވެރިން މިހެން ކުރާ ދަތުރެއްގަ ބަލާލަން މިހެން ކާރުގަ މިހެން ޖަހާލާ ބުރެއް ޖެހިސް އެ އަޅުގަނޑުމެން ފެނިފަ މިސްކިތް އަނެއްހެން ހުޅުވާފައެއް ނޫން ހުންނަނީ. ކައިރީ ސަރަހައްދު ނަމާދު ކޮށްލަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަޑުކުރެއްވި ކުރެއްވުން އަސްލުގަ އެ ވާދީގަ އެހެންނޫންތޯ؟ އާދެ. މަޑުކުރެއްވި ވާދީގަ އެ ޢަރަފާތަށް މި ނަމާދު ކުރައްވައިގެން އެ ވަންނަވަނީ. ތެރެ ދޮއްތޯ؟ އާދެ. ދެން ޢަރަފާތުގަ ހުރުމުގެ މި ވަގުތަކީ، ޝަރުޢީ ވަގުތަކީ ޢަރަފާތު ދުވަހުގެ މެންދުރު ފަހުން ފެށިގެން ގޮސް، އަނެއް، އެރޭގެ ފަތިސްވުމާ ހަމަޔަށް ދޭތެރޭގަ. ދެން ސުންނަތް ވާޖިބަކަށް ޢިލްމުވެރިން ވިދާޅުވީ ޢަރަފާތުގަ މި ދުވާލާ ރޭގަނޑު ޖަމާކުރުން. އޭގެ މާނައަކީ ދުވާލުން ބަޔަކާ ރޭގަނޑުން ބަޔަކާ. އޭގެ މާނައަކީ ޢަރަފާތުގަ އަސްލު ހުންނަން ޖެހޭނެ މީހާ އިރު އޮއްސެން ދެން. ދެން އެހެންނަމަވެސް އިރު އޮއްސުމުގެ ކުރިން ނިކުތަސް ޙައްޖުގެ ރުކުން އޭނަ ޙާޞިލުވާނެ. ދެން އެރޭގެ މި ފަޖުރުލުމާ ދޭތެރޭގަ ޢަރަފާތަށް ވަދެއްޖެކަމުގަ ވާނަމަ އޭނަ ޢަރަފާތް ލިބޭނެ ކަމަށް ޙަދީޘްގަ ބަޔާން ކުރާފަ. ވަރަށް ގިނަ ބަޔަކު އަނެއްހެން މިއަހަރުވެސް ޙައްޖުގެ އަޅުކަމަށް އުއްމީދު ކޮށްގެންނޭ ތިބޭނީ ދޮއްތޯ މުޅި އިސްލާމީ އުއްމަތުގަ. އެހެންނަމަވެސް މި ބަލިމަޑުކަމުގެ ތެރޭގަ އެ ފުރުސަތު މިވަނީ އެބޭފުޅުންނަށް. ދެން އަޅުގަނޑު ހިތަށް އެރީ މިހާރު މި މަންޒަރު އަސްލު ފެނުނީމަ. އަސްލު މިހާރު ވަރަށް ގިނަ ބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ހަމަ. ބައިވަރު ކުޅިވަރުތަކާ އެއްޗިސް މިހެން މިހެން އެބަ ކުޅޭ. ދެން މީހުން ވަރަށް ގިނަ އެއްވެވުން އެބަ އޮވޭ. އެހެން ނޫން. ދެން ކީއްވެބާ އެހާ ކުޑަކުޑަ އަދަދެއް އަސްލު ހަގީގަތުގަ މިތާނގަ މި ދެން ރަނގަޅު އަނެއްހެން ބަލާފި ޝުޢޫރު ގޯހެއް ނޫން. އެއީ މާނައަކީ ވީހާވެސް ގިނަ ދާ ހިތުން ޝުޢޫރު. ދެން ވެސް އަޅުގަނޑު މީގެ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މި ދޭހަވޭ ކަމެއް އަސްލު މުސްލިމުންގެ ތަހުޒީބުކަން އެހެން ނޫންތޯ؟ މިސާލަކަށް އަޅުގަނޑަށް ފެނުނު އަވަށްޓެރި ބައެއް ގައުމުތަކު ގޮސް ދީނީ އީދެއް ފާހަގަކޮށް ނިމޭއިރު ގައުމު އޮތީ އެއްކޮށް ނޭވާ ހޮޅިއެއް އެޅިފަ. އެހެން ނޫންތޯ؟ މާނައަކީ މުޅި ގައުމު އެއްކޮށް ހަމަ ނުކަތާވަރަށް ގޮސް މި ކޮވިޑުގެ ތެރެއަށް ގޮސް ދެން ހަމަ މީހުންގެ އަޅުކަންތަކެއް ނޫން، މީހުންގެ ފުރާނަ އަތްމައްޗަށްލާ މުޅި ގައުމު އެއްކޮށް މީ އަނެއްހެން ބަލާފި ދުނިޔެ އިޤްތިޞާދީ ގޮތުން ވެސް މިސާލު ޖެހޭވަރު ގައުމުތައް ހަމަ އެންމެ ހިނދުކޮޅެއްގެ އީދަކަށް ފަހުގަ، އެމީހުން ދީނީ އީދަކަށް ފަހުގަ ހަމަ މުޅި ގައުމު އެއްކޮށް ނޭވާ ހޮޅި އެޅިގެންދިޔަ. އެކަމް އަޅުގަނޑަށް މި ފެންނަނީ ހައްގު ދީނުގެ އަހުލުވެރިން، އެހެން ނޫންތޯ؟ ހައްގު ދީނުގެ އަހުލުވެރިން ބާވާލި ފޮތަކާ އޭގެ ޝަރަހަ ސުންނަތަކާ މި ހުރިހާ ކަމެއް އޮތް މި މަތިވެރި ޝިޢާރެއް ފާހަގަކުރަމުން ދާއިރު ހަގީގަތުގަ މީން އެއްވެސް ކަމެއް ނެތި މިހާ ރީއްޗަށް މިކަން ފުރިހަމަވެގެން ދިޔުން. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންގެ މި އެ ނިޒާމްތައް ހަމައެކަނި މި ވަންނަނީކީ ވާނެކީ ދުނިޔެވީ ކަންތައްތަކަކަށް ނޫނޭ، ހަމަ އަޅުކަމުގެ ތެރެއަށްވެސް މި ކަންކަން ހަގީގަތުގަ ޝަރީޢާ ވަރަށް ބޮޑަށް އެބަ އަޅުތަކުން ދިރިއުޅުމުގެ މަގު ޝަރީޢާގެ ތަނަވަސްކޮށްދޭ ހުރިހާ ހާލަތެއްގަ ދެން އިޚްތިލާފްތަކާ އެކުގަސް އެހެން ނޫން. އާދެ، އަނެއް ދުނިޔަވީ އުސޫލަކުން ބަލާފިއްޔާ، މިސާލަކަށް މި ސައުދީއަށްވެސް ހަމަ ގިނަ މީހުން ވެއްދި ވަރަކަށް އެމީހުންނަށް ލިބޭ އިންކަމް ރަނގަޅުވާނެ ދެއްތޯ؟ މިހާރު ވަރަށް ބޮޑު އިންކަމް. ވަރަށް ބައިވަރު މީހުން ދާން ވެސް ބޭނުންވާނެ. އެކަމަކު، އެކަމަށްވުރެން ބޮޑަށް އިސްކަން މި ދެއްވާފަވާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މީހުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. އެހެންނޫންތޯ؟ އެހެންމަ މި ބަލީގެ ނުރައްކަލުން ސަލާމަތް ވެގެން ހަމަ އެއާއެކުގަ މި މަތިވެރި އަޅުކަމުގެ މި ޝިޢާރުވެސް އަދާކުރުންވެސް ނުގެއްލޭ ގޮތަށް. މި ޝިޢާރުވެސް ހަމަ މި އެއްވެސް އަހަރެއްގަ އަދި މިދިޔަ އަހަރުވެސް އެހެންނޫންތޯ؟ މި ނުކޮށް ދޫކޮށް ނުލާ މި ޙައްޖުގެ މި މަތިވެރި ޝިޢާރުވެސް އެ ހުދޫދެއްގެ ތެރޭގަ މި ބެލެހެއްޓުމުގެ ތެރޭގަސް މިކަން ކުރެވޭނެ، ކުރެވެމުންދާނެ ކަން، އެކަން އަސްލު ޔަގީންކަން އެ އުއްމަތަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވޭ މި މަންޒަރު ފެނުން. މީގަ މިހާރު އަޅުގަނޑު ފެންނަނީ މިސާލަކަށް މި ތަރުތީބުތަކާ އެއްޗިއްސަކީ އަނެއްހެން ބަލާފި ހަމައެކަނި މިދެންނެވި އެއީކީ ސިޔާސީ ބޭފުޅުން ނޫނީ ވަކި ދައުލަތް ހިންގަވާ ބޭފުޅުން ހަމައެކަނި ތިމަންނަ މިހެން ހަދާނީއޭ. އެހެނެއް ނޫން ދޯތަ މީކީ. އެ މާނައަކީ މީ ދީނީ ކަމެއްކަމުގަ ވީމަ. މި ސައުދީގަ އޮންނާނެ ޙައްޖުގެ މަޝާޢިރުތަކާ ބެހޭ ޚާއްޞަ ޖަމިއްޔާ، ޚާއްޞަ ކޮމިޓީއެއް އޮވޭ. ހައިއަތު ކިބާރު ޢުލަމާ އެބައޮވޭ. ދެން އެހެންވެ އެ ބޭފުޅުންނާސް މަޝްވަރާ ކުރެވިގެން ދޮއްތޯ މި ތަރުތީބުތައް ދީނީ ގޮތުން މިކަން ކުރިއަށް ދާނީ. ދެން އަޅުގަނޑަށް ފެނޭ މިސާލަކަށް އެހެން މިހާރު ދީނުގެ، ދީނީ ކަމެއް އީދަކީ ދީނީ ކަމެއް މި އަޅުކަންތަކެއް ހަމަ ޝައްކެއް ނެތް. އެކަމަކު އަޅުގަނޑަށް ފެނޭ ކަލަ އެހެން ދީންތަކުގަ މި އީދުތަކާ އެއްޗިހި ނޫނިޔާ އެއްވުންތަކާ އެއްޗިހި މިހެން ދައުލަތަކުން އެއްކަލަ އިންތިޒާމުކޮށް ބަލަހައްޓާގެން މިހެން އެކަހަލަ ކަންތަކެއް ނޯވޭ. ދީނީ ކަމެއް ވެއްޖާމަ ދެން އެމީހަކާ އެމީހަކު ދެން ގޮސް އެ ގަންނަ ސަކަރާތެއް ގަންނަ ހަމައެއްލަމެ އުސޫލު އޮންނަ ތަނެއް ފެނޭ. އެހެން ނޫންތޯ ފެންނަނީ؟ އާދެ، އާދެ. އެ ދެން ގަޔަށް ބޮލަށް އަރާ ހަމަ އޭގެ ބަދަލުގަ މީ ވަރަށް، ވަރަށް ބޮޑު އިންތިޒާމް، ވަރަށް ބޮޑު ޒިންމާގެ ގޮތުގަ ބެލެހެއްޓޭ. މިސާލަކަށް މި އަރަފާތުގަ ހަމަ ވަރަށް ގިނަ ބަޔަކަށް ފާހަގަވާނެ ދޮއްތޯ. މިސާލަކަށް މި، އަނެއް، މި ތިބޭ ތަންތަނާ އިނގޭތޯ. ދެން ހަމަ މިސާލަކަށް ހޫނުވީމަ ފިނިކުރެވޭނެ ގޮތްތައް. ރައްކާތެރިކަމަށްޓަކާ ފޭލިގެތައް މިސާލަކަށް އަލިފާން ނުހިފާ ގޮތަށް ބަދަލުކުރުމާ. އެހެންނޫންތޯ؟ މި މަގުތައް ހަދާ އަދި ސިއްހީ ހިދުމަތްތައް ފަސޭހަ ކުރުމަށް ކުރެވިފަ ހުރި ކަންކަމަށް. ހަމަ އަޅުގަނޑު ހަމަ މި ވަރަށް ބޮޑަށް މިސާލަކަށް ހަމަ ފާހަގަކޮށްލަން އަރަފާތު ދުވަހުގެ އެ ޙައްޖުގެ އަޅުކަމުގަ އުޅޭ މީހެއް ވެއްޖެޔާ އިނގޭތޯ؟ މި އަނެއް ސިއްހީ ހާލަތު ހުރި ގޮތުން މި އައިސީޔޫގަ ތިބޭ މީހުން ވެސް އިނގޭތޯ؟ އައިސީޔޫގަ ތިބޭ މީހުން އެއޮއް ކާރުބާރު ބޮޑު ވަގުތުގަ، އެއޮއް އުނދަގޫ ވަގުތުގަ، ހަމަ އެމްބިއުލެންސްގަ ހަމަ އެމީހާއަށް އެ ލިބެން ޖެހޭ ފަރުވާ ވެސް ދެމުން، އެމީހާ އެބަ ގެނެސްދޭ އިނގޭތޯ އަރަފާތު ބިމަށް. އަރަފާތުގަ ހުންނަ މި ހޮސްޕިޓަލަށް ހޮސްޕިޓަލަށް ހަމަ ބަދަލުކޮށްދޭ. ވާހަކަ އަރަފާތު ބިމުގަ އެމީހާގެ އެއްކަލަ ބުނާ އެންމެ ފަހު ނޭވާ ވެސް ދޫކުރުމުގެ ފުރުސަތު އެމީހާއަށް އަސްލުގަ އެބަ ފަހިކޮށްދޭ. އެހެމަ އަނެއްހެން ބަލާއިރުގަ ކުޑަ ކަމެއް ނޫން އެ ކަންކަމަކީ. ވަރަށް ބޮޑެތި އަދި އެ ވަގުތުގަ އެހާ ފަސޭހަ ކަންކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް އެ ފުރުސަތު ވެސް އަސްލު ހަމަ އެއްވެސް ޙައްޖުވެރިޔަކަށް ގެއްލުވާ ނުލާ އެކަން ހަމަ ވަރަށް ގަވާއިދުން ބެލެހެއްޓުންތެރިކަމާއެކު ކުރެވޭތޯ ބަލާކަން ހަމަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑަށް ފެންނަ މިހާރު ދެން، މިހާރު ދެން 60 އަހަރު ވާހަކަ މި ދައްކަނީ. އެކަމަކު މިލިއަން މީހުން ހަމަ ދާއިރުވެސް އެހެން ނޫންތޯ. ބައެއް ފަހަރު އަޅުގަނޑު އެއްކަ ޙައްޖުވެރިން އެހީތެރިވާން އުޅޭއިރުވެސް ހަމަ ބައެއް މަގުތަކުން މިހެން ވަންނަން ހިތަށް އެރީމަ ނުވެއްދީމަ ދެން ވަރަށް ރުޅިވެސް އާދެ ބައެއް ފަހަރު. އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އެކަމަކު އެނގޭ ހަމަ މީ ހަމަ އެންމެ މީހަކު މިސާލަކަށް އެތާ ހުންނަ ޕޮލިސް މީހާ ހަމަ އެ ބޭފުޅާ ހަދާ އެންމެ ޅައެއްޗަކުން މުޅި ޙައްޖުގެ މުޅި ހަރަކާތް އެއްކޮށް އޮޅުން ބޮޅުން ވޭ ހަމަ. އެތައް ބައިވަރު ބަޔަކަށް މި އަރަފާތަށް ނޭރި އެކަކަށް ވެސް ދިމާވާނެ. ދެން އަރަފާތް ދުވަހުގަ ހަމަ އާއްމުކޮށް މި މިނާގެ ތެރޭގެ މީހުން ގިނައިން ދިޔަ ދުވަސްވަރުގެ ހަމަ މިނާގެ ތެރޭގަ އަރަފާތުގެ ބިމުން ބޭރުގަ އެއްވެސް ހާޖީއަކު ހަމަ ހުއްޓަކަށް ނުދޭނެ. ހަމަ ސިފައިން ހަމަ ކޮންމެސް ގޮތަކުން އޭނަ އަރަފާތުގެ ބިމުގެ ތެރެއަށް އެތެރެކުރާނެ. ދެން އޭނަގެ އުޅޭ މީހުންނާ އަދި އޭނާ ގުޅުން ނުގުޅުން މުޅިން އެހެން މައްސަލައެއް. އެކަމަކު އެ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުވެސް ބައެއް ހާޖީން ގެއްލިފަވެސް އެބަހުރި އަރަފާތު ދުވަސް. އެކަމަކު އަޅުގަނޑަށް އެ ޔަގީންކަން އޮވޭ ހާޖީ ނުހުންނާނެކަން އަރަފާތުން ބޭރަށް. ދެން ހަމަ އެ ދުވަހުގަ ހަވީރު 4 ޖެހި ތަނާ އަޅުގަނޑަށް އެ ހާޖީ އިން ތަނުގެ ކާޑުގެ ނަންބަރު އިނީމަ އެބޭފުޅުން ގުޅުއްވިއިރު ހަމަ އަރަފާތު ތެރޭގަ މި ޔަމަނު މީހުންގެ ޓެންޓެއްގަ އެބޭފުޅާ އިން. އެހެން ކޮންމެސް ދިމާލަކުން ވައްދާ. ދެން އަޅުގަނޑު މި ކުރިން ފާހަގަކޮށްލި ހަގީގަތުގަ މިއިން އެބަ ދޭހަކޮށްދޭ އަޅުގަނޑުމެން މުސްލިމުންގެ ތަހުޒީބުކަން. ތަހުޒީބު، މާނައަކީ ދީނަކީ ހަމަ ތަހުޒީބުކޮށް، ތަރުތީބުކޮށް ގެންދަން އޮންނަ ކަމެއްކަން އަސްލު ހަގީގަތު. މާނައަކީ ދީނޭ ބުނީމަ ދެން އެމީހަކު އިތުރުހާ ގޮތަކަށް އުޅުން ނޫންކަން އަސްލު ހަގީގަތުގަ. އެއީ ހަމަ އެ ވަރަށް ބޮޑަށް އޭތި އެބަ ދޭހަކޮށްދޭ އަޅުގަނޑުމެން. ދެން ހަމައެއާއެކު އަޅުގަނޑު ހަމަ މިހާރު މި ކުރެވުންދަނީ އަސުރު ނަމާދު އެހެން ނޫންތޯ؟ ކުރިން އެ ކުރީ މެންދުރު ނަމާދު ދެ ރަކުޢަތް. ދެން ހަގީގަތުގަ މިތާނގަ އަޅުގަނޑުމެން މި އެބަ ދަތުރުވެރިޔެއްގެ ނަމާދުގެ ޙުކުމްތައް އަސްލު މި އަންނަނީ. މިހާރު ނަމާދު ޖަމްޢު ކުރުން ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ މިތާނގަ ޖަމްޢު ކުރެއްވި. ޤަޞްރުކޮށް އަދި މުޒްދަލިފާގަ ވެސް ޖަމްޢު ކުރެއްވި. އެ ވާގޮތަކީ މި ޢަރަފާތަކީ ތިބޭ ތަނެއް ނޫން. ޢަރަފާތަކީ އަނެއްހެން ހަމަ ކުޑަކުޑަ ހިނދުކޮޅަކު މަޑުކޮށްލާފަ ދާ އޮންނަ ތަނެއް. އެހެންވީމަ ދަތުރުގެ ތެރެއިން އަސްލު މި ކުޑަކުޑަ ހިނދުކޮޅެއް މަޑުމަޑު ކޮށް ވީހާވެސް ގިނަ ވަގުތު ދުޢާ ކުރުމަށްޓަކާ ހުސްކުރެއްވުން. އެހެން ނޫންތޯ؟ އެކަލޭގެފާނު ދެން ހަމަ ދުޢާ ކުރަން ހުންނެވި ގޮސް އިރުއޮއްސިއްޖައުމަށް ދާން ދެފުޅު މައްޗަށް ނަންގަވައިގެން. އެހެން ނޫންތޯ؟ ދެން ޢަރަފާތުގެ އެދުވަހުގަ ރޯދަ ހިފުމުން އެ އޮންނަ ކަމެއް ނޫން. އާއްމުކޮށް ދެން މެންނެނޭ ޙައްޖުގެ ބައިވެރި ނުވާ މީހުން ދޮތު ޢަރަފާތު ރޯދަ ހިފުން ސުންނަތްވެގެން ވަނީ. ދެން އަނެއް، ދެން ވަޑައިގަންނަވާނީ މުޒްދަލިފާއަށް. އެހެން ނޫންތޯ؟ މުޒްދަލިފާގަ ވެސް ނަމާދު ޖަމްޢުކޮށް އެކަލޭގެފާނު ކުރެއްވި. މުޒްދަލިފާއަކީ މަޑުކުރާ ތަނެއް ނޫން. އެހެންވީމަ ޖަމްޢު މި ކުރެވެނީ. ދެން މިނާއަށް، މިނާގަ އެކަލޭގެފާނު ޖަމްޢެއް ނުކުރައްވާ. މިނާގަ ކޮންމެ ނަމާދެއް އެ ނަމާދެއް ވަގުތުގަ ޤަޞްރުކޮށް މި ކުރައްވަނީ. އެހެންވީމަ އެ މިނާއަކީ މި ޔައުމުލް ޤައްރު މި ކިޔަނީ ޤަރާރުވާ ދުވަސް މިނާގެ ދުވަހަކީ. އެހެންވީމަ މީސްތަކުން ހިލައުކުމުގަ، ހިލައުކާލާފަ އައިސް މިނާގަ ދެން ތިބޭނީ. އެހެންވީމަ ދަތުރުވެރިން ވެސް އަނެއްހެން ތަނެއްގަ މިހެން ޤަރާރުވެ ތިބޭކަމަށް ވެއްޖާ އެމީހުންނަށް މުސްތަޙައްބުވެގެން ވަނީ ކޮންމެ ނަމާދެއް އެ ނަމާދެއް ވަގުތުގަ ޤަޞްރު ކުރުން ކަމަށް. މިހެން ދަތުރުމަތީގަ ހެލިފެލިވެ އުޅޭ ގޮތަށް އަންނަ މި މައިދާންތައް ވެއްޖިއްޔާ މިކަހަލަ ތަނެއް ވެއްޖިއްޔާ ބޮޑަށް އެދެވިގެން ވަނީ ޖަމްޢު ކުރުންކަން އަސްލު ހަގީގަތުގަ މި އެކަލޭގެފާނު މި ޙައްޖުން އަޅުގަނޑަށް މި ދޭހަވަނީ. މި ޙައްޖުގެ އާދެ، މި އަނެއްހެން މި މަންޒަރު އިނގޭތޯ ޙައްޖުގެ މި އަޅުކަމާ މީގެން މި އަނެއް އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަން އެހެންނޫންތޯ؟ މި ވަރަށް ބޮޑަށް އަސްލުގަ މި އެކި ގައުމުތަކުން، އެކި ނަސްލުތަކުން، އެކި ތަންތަނުން، އެކި ފެންވަރުގެ މީހުން އެހެންނޫންތޯ؟ މި އެއް ހެދުމެއްގަ އެހެން އެއް ހެދުމެއްގަ އެންމެން ތިބެނީ. މި އުޅުމުގެ ތެރޭގަސް އަސްލުގަ ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑަށް އެކަކު އަނެކަކަށް އެހީތެރިވެދީ ހަމަ މި މަންޒަރުތައް ޙައްޖުގެ ތެރޭގަ ވަރަށް ގިނަ ފެންނަ މިތަނަކުން ވަޒީރެއް، މަސައްކަތު މީހެއް، މަސައްކަތު މީހެއް، އާދައިގެ މީހެއް ނޯންނާނެ. ހަމަ މި އިޙްރާމު އަޅައިގެން އެންމެން ވެސް ހަމަ ވާހަކައަކީ ތިމަންނަމެންގެ އިލާހަކީ އެއްކައުވަންތަ ﷲ. އެކަލާނގެ ޙަޟްރަތުގަ އެކަލާނގެ ޙަޟްރަތަށޭ ތިމަންނަމެން މި ދޯ އަޅުކަން އަދާކުރަނީ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް މި މަންޒަރު އަސްލުގަ އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ސިފަވެގެންދޭ. ވަރަށް ގިނަ މި ޙާދިސާތަކާ ވަރަށް ގިނަ މަންޒަރުތައް ޙައްޖުގެ ތެރޭގަ އެކަން ތަމްސީލު ކޮށްދޭ. ހަމަ އެގޮތަށް މިސާލަކަށް މި ބޭފުޅުން ނަމާދު ކުރައްވާ އިރުގަ އަދި މި ކަންކަމުގެ ރައްކާތެރިކަމާ ސަލާމަތަށްޓަކާ މިސާލަކަށް ސިފައިން އެ ތިއްބަވަނީ. އެހެންނޫންތޯ؟ ޕޮލިހުންނާ ސިފައިން އެ ތިއްބަ. އަސްލުގަ ހަމަ ޙައްޖުވެރިން އަނެއްހެން އެނބުރި ޙައްޖުގެ އަޅުކަން އަދާކޮށްފަ އެނބުރި ދާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ ހަމަ މި ސިފައިންނާ ޕޮލިހުން، މި އަނެއް އެހެންތޯ، މި އަސްކަރީގެ އެ ފަރާތްތަކަށް ހަމަ ސަލާން ގަލާންކޮށް ޝުކުރު އަދާކޮށް ވާހަކައެކޭ ބައެއް މީހުން ވަރަށް ބޮޑަށް ލޯބިވެފަ ހުންނަނީ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ހަމަ އެއްކަލަ ބުނާހެން މި ގައިގަ ބައްދާލާ ސަލާންކޮށް ހަމަ ރޮއެ ވާހަކައަކީ އެ ޝުކުރުވެރިކަން ވާހަކަ ތިމަންނަމެންނަށް މި ޙައްޖުގެ އަޅުކަން މި ރަނގަޅަށް އަދާ ކުރުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަސްލުގަ ތިބޭފުޅުންގެ އެހީތެރިކަން ލިބިއްޖެ. ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ މުއާމަލާތްތައް ވަރަށް އެއްބައިވަންތަކަން، އެއް އުއްމަތެއްވަންތަކަން. އަޅުގަނޑުމެންގެ މިއަދުގެ އިސްލާމީ އުއްމަތުގަ މި ވަރަށް ބަލިކަށިކަން އެބަހުރި. އެކި ދިމަދިމާގަ އިސްލާމީ އުއްމަތް އެބަ ވޭންއަޅާ، އެބަ އެތައް ބައިވަރު ދަތިތަކަކާ އުނދަގޫތަކެއް ތަޙައްމަލު ކުރޭ. އެހެންނަމަވެސް، ޙައްޖުގެ މި އަޅުކަން މިގޮތަށް ފެނުމާ، އެންމެން އިސްލާމީ އުއްމަތް އެއަތުގެ އެތައް ބަޔަކު މިހެން އެއްވުމުން، މި ކަންކަމުން އަސްލު އަދިވެސް އެއްކަލަ އުއްމަތުގެ ތެރޭގަ ހެޔޮ އޮބަ އެއްކަމާ، ހުރި އުނިކަމެއް އަދިވެސް އެއްކަލަ ބުނާހެން ނެތިކޮށްފަ އިސްލާމީ އުއްމަތް ކުރީގެ މަޖްދާ ހަމަޔަށް، ކުރީގެ ޢިއްޒަތާ ހަމަޔަށް، ކުރީގެ ޤުއްވަތާ ހަމަޔަށް ހަމަ ފޯރާނެ ކަން އެ ވަރަށް ބޮޑަށް އޭގެ އިޙްސާސް ކޮށްދޭ ހަގީގަތުގަ. އެއީ އަސްލުގަ އެ މާނައަކީ އިސްލާމް ދީނަކީ މި އަޅުކަމުގެ ކަންތައްތަކުގެ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް މި ދުނިޔޭގެ ޙަޔާތުގެ ދިރިއުޅުމާ އެކަކު އަނެކަކާ ބައްދަލުވުމާ އެކަކު އަނެކަކު ފަރާތުން ފައިދާ ޙާޞިލު ކުރުމާ ތަޢާރަފްވުމާ މި މާނައަކީ ދީނަކީ، އިސްލާމް ދީނަކީ މި ބައިނަލްއަޤްވާމީ ދީނެއްކަން. ހުރިހާ ޒަމާނެއްގަ ހަމަ މި އެ ޒަމާނެއްގެ އޮންނަ މި އުސޫލުތަކެއްގެ ތެރޭގަ ހަމަ ފާޅު ގޮތެއްގަ އޮންނާނެ ދީނެއްކަން. އަޅުގަނޑު ދެރަށެވެ މި އަޅުގަނޑު މި ޚުތުބާގަ ބައެއް ވާހަކަ ދައްކަމުން ދިޔައިރުގަ އަޅުގަނޑު ވަރަށް މުހިންމު ވާހަކައެއް ދައްކާ. އަޅުގަނޑު ހަމަ ވަރަށް ޚާއްޞަކޮށް އޭތި ތަންކޮޅެއް ބޮޑުކޮށް ނޯޓްކޮށް. އިޙްސާންތެރިވުމުގެ ތެރޭގަ ޝޭޚް ފާހަގަކުރޭ މުވައްޒަފުންގެ ވާހަކަ މި މަސައްކަތު މީހުންގެ ވާހަކަ. އެއީ ވަރަށް ބޮޑަށް އަޅުގަނޑު ތެރޭގަ ހަމަ އިހުމާލުވެފަ އޮންނަ ދާއިރާއަކަށް އަޅުގަނޑު ދެންނެވޭނެ. ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަސްލުގަ މުސްލިމުންގެ ހައިސިއްޔަތުން ވަރަށް ވިސްނާލަން ޖެހޭ. މިހާރު އެއް ގާތުގަ މަސައްކަތް ކުރާ އޭނަ މުއްސަނދިވެފަ ހުރީ އެމީހުންގެ މަސައްކަތު. އެކަމަކު، އެމީހުންނަށް މުސާރައެއް ނުދޭ، އެމީހުން ގޮސް އެއް ކޮޓަރީގަ 50 މީހުން، 30 މީހުން ލައިގެން ހަމަ އެމީހުންނަކީ އިންސާނުން. އެމީހުން ވެސް މަސައްކަތް ކުރަން އައިސް މިތިބެނީ މިތާ އަޅުގަނޑުމެން ދެކެ ލޯބިވާތީގެ ނޫން ކޮންމެހެން. އެމީހުންގެ ހަމަ އަޅުގަނޑުމެންގެ އަނބިން ހުންނަހެން އެމީހުންގެ ހަމަ އަޅުގަނޑުމެން ލޯބިވާ މަހާ ލޯބިވާ އަނބަކު އެބަހުރޭ. ހަމަ ދަރިން އެމީހުންގެ ވެސް ދަރިން އެބަ ތިބޭ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް އެހެން ހުރިއިރުގަ އެ ހުރިހާ ކަމެއް ހަމަ މި އަނިޔާވެރި ގޮތުގައި އިހުމާލު ކޮށްލާފަ. އެމީހުންނަކީ ހަމަ އެއްކަލަ މެޝިނަރީސް ހެން ތިމަންނަ ހަމަ ސްވިޗް ޖެއްސީމަ، ހަމަ ހިނގާރޭ ޖެހޭ ނިވާލީމަ ނިވިފަ އެ 10 12 ގަޑިއިރު ވެސް މަސައްކަތް ކުރަން. އެއީ އަސްލު ހަގީގަތުގަ ވަރަށް ދެން ހިތްދަތިކަމެއް އަޅުގަނޑު ތެރޭގަ ހަމަ އެކަން އެބަ ހިނގަށޭ. އެއާ މެދު ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ ދައްކާ. އެއީ އަސްލު ހަމަ ތި ވިދާޅުވި ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑުމެން މި އެ ޚުތުބާގެ އެކަން އެ ފާހަގަކުރޭ. މުޅި އެންމެންނަށް އިސްލާމީ މުޅި އުއްމަތަށް އެ އޮތީ އަސްލުގަ ހަގީގަތުގަ އިނގޭތޯ. އެއީ މި ވަރަށް މުހިންމު ކަމަކަށް ވަނީ، މަސައްކަތެއް ކުރުވާފަ އޭގެ އަޖުރު އެހެންނޫންތޯ މީހުންނަށް ދޭންޖެހޭ. އިންސާންތެރިކޮށް ބައްލަވާ. މި ޚުތުބާގެ ފާހަގަ ކުރެއްވީ އަނެއް މަސައްކަތެއް ހަވާލު ކޮށްފިއްޔާ އެމީހުންނަށް ނޫފުލޭ ވަރުގެ ކަންތައް ހަވާލު ނުކުރާށޭ. އަދި އެމީހުންނަށް މަސައްކަތެއް ހަވާލު ކޮށްފިއްޔާ އެކަން އަސްލުގަ މި އެމީހުންނަށް އެހީތެރިވާށޭ. އެހެންވީމަ އިސްލާމީ އުއްމަތުގަ އަސްލު ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް އެއްކަލަ މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ ވެސް ހައްގުތައް ރައްކާތެރި ވުން އެބަ އޮތް ފާހަގަ ކުރެވިފަ. ދެއްތޯ؟ އެހެންވީމަ އެގޮތުން ބަލާލާ އިރުގަ މި އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ މި ޚުތުބާގެ ގޮތަށް އެ ފާހަގަ ކުރެއްވީ އަޅުގަނޑުމެންގެ އެބަހުރި، އަޅުގަނޑުމެން ދިވެހި މުޖްތަމަޢަށް ބަލާއިރު ވެސް ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާތަކެއް އެބަހުރި މި ދޭތެރެއަކު އެހެންނޫންތޯ؟ ގައުމުގެ ތެރޭގަ މިސާލަކަށް ބޭރު މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތިބެނީ މަސައްކަތް، އެމީހުންނަށް 6 މަސް ދުވަސް، 8 މަސް ދުވަސް ވެގެން އެބަދޭ މުސާރަ ނުލިބި. އެމީހުން އެބަ ޝަކުވާ ކުރޭ ތިމަންނަމެން ނެތޭ މި ގާން ތާހިރުވެލެވޭނެ، ސާފުވެލެވޭނެ ގޮތެއް ތިމަންނަމެންގެ ނެތޭ އަސްލުގަ. އިނގޭތޯ؟ އެހެންވީމަ މި އަސްލު އެ ހަގީގަތުގަ އެއީ އަސްލު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް ހަގީގަތު. އާދެ، ހަމަ ވަރަށް ހާލުގަ އެހެން ނޫންތޯ ޖެހިގެން. މިހާރު އަޅުގަނޑު މިސާލު މި ކޮވިޑު ހާލަތާ ގުޅިގެން، ކޮވިޑު ހާލަތުގަ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެނގެން ދިޔަ ވަރަށް ގިނަ، މިދެން ވަރަށް ގިނަ ހަމަ އަޅުގަނޑުމެން ތެރޭގަ ތިބި، މި 10 12 މީހުން ނޫން، ހާހުން ހާހުން އަޅުގަނޑުމެން ތެރޭގަ ތިބި ހަމަ މި ބަނގްލަދޭޝްގެ މި އަޚުން، ބަނގްލަދޭޝްގެ އަޚުން މި އަނެއް މި އެމީހުންނަށް އެއްކަލަ ކާންދޭނެ ބޯންދޭނެ ބަޔަކު ނެތިފަ ހަމަ މި ޒަކާތުގެ ފައިސާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އޭގެ ބޭފުޅުން އަޅުގަނޑަށް ހަމަ އެ ބައެއް މައުލޫމާތު ހިއްސާ ކުރާ ފުރީމަ. ހަމަ އެއްކަލަ ޒަކާތުގެ ފައިސާއިން މި ޒަކާތުގެ ފައިސާއިން އެމީހުންނަށް ކާންދޭން ޖެހުން. ދައުލަތުން އެމީހުން ބަލަހައްޓަން ޖެހުން. ދެން ﷲ ރަޙްމަތުން އެކަންކަމަށް ކޮންމެސް ސިފައެއްގަ ފުރިހަމަވެގެން ދިޔައީ. އެހެންނަމަވެސް އަޅުގަނޑު ނުކުތާއަކީ މީހުން ކޮންމެ މީހަކީ ހަމަ މިތަނަށް އަމިއްލައަށް އައިސް ހުންނަ މީހެއް ނޫން. މާނައަކީ އަނެއްހެން ބަލާ. ކޮންމެސް މީހަކު މިތަނަށް މި އެތެރެކޮށްފަ މި ހުންނަނީ. ދެން ބަލާއިރު އެމީހުންގެ ބަލަދުވެރިޔަކު ނުހުރޭ. ދެން ބައެއް މީހުން ފިލައިގެން ވެސް އުޅެނީ އަނެއްހެން ވެސް. ދެން ވާގޮތެއް ކޮންމެސް ކަހަލަ މުއާމަލާތްތަކެއް ގޯސްކޮށް ދާތީ އެހެން ނޫންތޯ ދެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހަމަ މި ގައުމުގެ ތެރޭގަ އުޅޭ ހަމަ އަޅުގަނޑުމެން ފަދަ އަޅުގަނޑުމެންނާ އިންސާނީވަންތަކަމުގަ ހަމަ އަޅުގަނޑުމެން އަޚުން. އަދި އޭގެ އިތުރުން މުސްލިމް އަޚުން އަޅުގަނޑުމެން ހަމަ ގިނަ ބޭފުޅުންނަކީ އަޅުގަނޑުމެން ކައިރި އައިސް މި އުޅޭ ހަމަ. އެ ވަރަށް އަސްލުގަ ދެރަވާ މަންޒަރެއް އަސްލުގަ. އެ މީހުންނަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހަމަ އެ އިހާނެތިކޮށް ހިތިގެން ދާ މަންޒަރެއް. ދެން ފެނޭ އަނެއްހެން އަޅުގަނޑުމެން ތެރޭ އެއްކަލަ ތަފާތު ކުރުމުގެ ކަންތައް ވަރަށް ބޮޑަށް ފެނޭ. މަގުމަތިން ހުންނަ މުއާމަލާތް ކުރުމުގަސް މިސާލަކަށް މި އެކްސިޑެންޓެއް ވިޔަސް ނޫނީ، އެ މީހަކު ފަރާތުން އުނދަގޫ ވިޔަސް ނޫނިޔާ، އޭނާ ސައިކަލު ދާއިރުގަ އެ މީހަކު ކުރިމަތީ ގެނެސް މިހާރު ދިވެއްސަކާ މެދުގަ ގޮވާލާ އުސޫލަކުން ނޫން ގޮވާލަނީ. އެއްކަލަ އެހެން ފައިން އަޅާ މިހެން އެއްލާލާ އުސޫލުން ދެން އެ ބޭރު މީހެއް ވެއްޖާ މުއާމަލާތް މި ކުރަނީ. ތަންކޮޅެއް ކުލަ އަނދިރިއަށް. ދެން ދޯނިއްޔާ ތަންކޮޅެއް ތަފާތު ވެދާނެ. ހިނި އައިއްސަ ހަމަ ސައިކަލް ހުއްޓާން ސިބެތި ހުރަސް ކުރުން ދެން ވެސް. ދެން އަނެއް ހަމަ ރަނގަޅު. އެކަމަކު ނުކުތާއަކީ އެއްކަލަ އަޅުގަނޑުމެން ތެރޭ ތަފާތު ކުރުން ހަމަ އެބަ އޮވޭ ހަގީގަތުގައި. އާދެ، އެ އިހްސާސް އަސްލުގަ ނުހުންނަ. މިސާލަކަށް މި އެ އިސްލާމީ އުއްމަތްވަންތަކަމުގެ އިހްސާސް ވީމާ، އަޅުގަނޑުމެންނަށް ހައްޖުގެ މި ކަންކަމަށް މި ފާހަގަކުރަނީ، މި ކުލަޔަކަށް، ނަސްލަކަށް، ގައުމަކަށް މި ކަންކަމުގަ ނުބަލޭ. އެހެންނޫންތޯ؟ އެމަ އެ އުއްމަތުގެ މީހެއް ވެއްޖެއްޔާ، އެ މީހާ އެ ކިޔަނީ ޝަހާދަތުގެ ދެ ކަލިމަ. އަޅުގަނޑުމެން ވެސް ކިޔަނީ އެ ދެ ކަލިމަ. އެހެންނޫންތޯ؟ އެހެމަ އެޔަށް އީމާން ވެގެން މި ތިބެނީ. އެހެން ވެއްޖެއްޔާ، އެ ގުޅުން އަސްލުގަ އިހްސާސްވާ މީހަކު ވެއްޖެއްޔާ، އެ ވަރިހަމަ މި އެމެރިކާ މީހެއް ވިޔަސް، އެ ވަރިހަމަ ބަނގްލަދޭޝް މީހެއް ވިޔަސް. އެހެންނޫންތޯ؟ ތަފާތެއް ނާންނާނެ. އެހެމަ އެ މީހަކީ ހަމަ ތިމަންނަމެންގެ އަޚެއްގެ ގޮތުގަ ވާނެ. ތި ވިދާޅުވިހެން މިތާނގަ މިސާލަކަށް މަސައްކަތް ކުރާ މީހުންނަކީ، އެއީ ހަމަ އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ އެ ހައްގުތައް އަދާކުރުން މި ހުތުބާގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެ ފާހަގަކުރަނީ. އަނެއްކާ ބައެއް ފަހަރަށް މި ވާގޮތަކީ މިހާރު އަޅުގަނޑުމެންނަށް މި ޚަބަރު ލިބެނީ ގިނަ ފަހަރަށް މަސައްކަތުގެ މާހައުލުގެ ތެރޭގަ ޖިންސީ ފުރައްސާރަ ކުރުމާ، އަނިޔާ ކުރުމާ، އެހެންނޫންތޯ؟ މި ގޯނާ ކުރުމާ، މި ކަހަލަ ކަންކަން މި ކަންކަން މި އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން މަނާ ކުރައްވާފަ މިހިރީ. އޭގެ ބަދަލުގަ މި މިސާލަކަށް އިސްކޮށް ހުންނަ ފަރާތްތައް ހެޔޮކޮށް ރަނގަޅަށް ކަންތައް ކުރުމާ، އޭނާ ބުނާ ގޮތަކަށް މަސައްކަތް ކުރުމާ، ހަމަ އެގޮތަށް އެމީހެއްގެ ދަށުގަ ހުންނަ މީހާ މެދުގަ އިންސާންތެރިކޮށް، ހެޔޮކޮށް ކަންތައް ކުރުމާ، އޭނާގެ މަސައްކަތުގަ ބައިވެރިވުމާ، އޭނާއަށް ކަންކަން ރަނގަޅަށް ބުނެދިނުމާ، މަގުދެއްކުމާ، އެ މަގުން އަޅުގަނޑުމެން ކަންތައް ކުރުން އެއީ އިންސާންތެރިކަމަކީ. އެހެންނޫންތޯ؟ އަޅުގަނޑު މި މެދުގަ މި ޚުތުބާ ލައިވް ނިންމާލުން ކުރީގަ މި ޝޭޚް ފާހަގަކުރެއްވި ދެން ބައެއް ނުކުތާ އަޅުގަނޑު ކުރިން ފާހަގަކުރެއްޖެ އަންހެނުންގެ ވާހަކައާ އެކަމަ ހަމަ އިތުރު ނުކުތާ އަޅުގަނޑު ފާހަގަކޮށްލާފަ މި ފޯމް ނިންމާލަނީ ދެން. އެއީ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ވަރަށް މުހިއްމު ވާހަކައެއް ވިދާޅުވި. އެއީ މުޖްތަމަޢަށް އިޙްސާންތެރިވުން. މުޖްތަމަޢަށް އިޙްސާންތެރިވުމުގެ ތެރޭގަ، މުޖްތަމަޢު ތެރޭގަ މި މުޖްތަމަޢުގެ މަސްލަހަތަށް ހެދިފަ އޮންނަ އުސޫލުތަކާ އެކަންކަމަށް ތަބާވުމާ، އަދި މުޖްތަމަޢު ތެރޭގަ މި ފިތުނަޔަކަށް، ފަސާދަޔަކަށް، އަދި މީހުންގެ މުދަލަށް، މީހުންގެ ނަފްސަށް، ޖާނަށް ފަސާދައެއް ހިންގުމުގެ އެއްވެސް މަގަކަށް ޖާގަ ނުދިނުން އަސްލު. އެއީ ފަރުދީ ހައިސިއްޔަތުން ކިހާ މުހިއްމު ކަމެއްތޯ އަސްލު؟ އެއީ ވަރަށް ބޮޑު ޒިންމާ އިނގޭތޯ. މި ދީނީ ގޮތުން ވެސް ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް އާންމު މަސްލަހަތަށްޓަކާ ހެދިފަ ހުންނަ ގަވާއިދުތަކާ އުސޫލުތައް. އެއީ މިސާލަކަށް ވަކި މީހެއްގެ އިންޓްރެސްޓަށް ނުވަތަ އެމީހާގެ ޝައުގުވެރިކަމަށް ނުވެދާނެ. ނުވަތަ އޭނަ ބޭނުންވާ ގޮތަށް ކަމަށް ނުވެދާނެ. އެކަމަކު އެ އާންމު އުސޫލުތައް އެ ހެދިފަ ހުންނަނީ އެއީ އާންމު މަސްލަހަތު ރައްކާތެރި ކުރުމަށްޓަކާ. އެހެމަ ގިނަ ބަޔަކަށް އޭގެން ފައިދާ ވާނެތީވެ. އެހެމަ މިކަހަލަ ހަމަތަކާ އުސޫލުތަކާ މުޖްތަމަޢުގެ އަމާންކަމާ ރައްކާތެރިކަން ހޯދާ ދިނުން އެވެސް އިންސާންތެރިކަން. މިސާލަކަށް ތިމާގެ ފަރާތުން އެހެން މީހަކަށް އަނިޔާއެއް ނުވުން. ތިމާގެ ފަރާތުން އެހެން މީހަކަށް ގޯނާއެއް ދުއްތުރާއެއް ނުވުން. އެއީ ހަމަ އިންސާންތެރިކަމެއް. އެހެންވެގެން ނޫންތޯ އީމާންކަމުގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިމަނުއްވާފަ މިވަނީ، މަގުމަތީގަ އޮންނަ އުނދަގޫވާ ޒާތުގެ އެއްޗެއް އެއްފަރާތް ކުރުމަކީ ވެސް. އިނގޭތޯ؟ އެއީ އަނެއް މީހާ އޭގަ އަޅާގަނެގެން ވެއްޓި ނުވަތަ އެމީހާއަށް އޭގެން ގެއްލުންތަކެއް ދިމާވެދާނެތީވެ. އެމީހާޔަށް އުނދަގޫވެދާނެ ފަދަ އެއްޗެއް އެއްފަރާތް ކުރުމަކީ ވެސް އެވެސް އީމާންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އިޙްސާންތެރިވުމުގަ އަމިއްލަ ނަފްސަށް އިޙްސާންތެރިވުން، އަމިއްލަ ގެންގުޅޭ އެއްޗެއްސަށް އަޅުގަނޑުމެންގެ ހަމަ މުޖްތަމަޢަށް އިޙްސާންތެރިވާނީ ކިހިނެއް؟ މުޖްތަމަޢަށް އިޙްސާންތެރިވާނީ މުޖްތަމަޢުގަ އުޅޭ މީހުން އިޙްސާންތެރިވެގެން. މުޖްތަމަޢުގަ ހެދިފަ ހުރި މިސާލަކަށް މި ރައްކާތެރިކަމާ އެންމެހާ މި އިތުބާރު ކުރެވޭ މުއައްސަސާތަކަށް އިޙްތިރާމުކޮށްގެން. އަޅުގަނޑުމެން މިސާލަކަށް މި ގައުމެއްގަ ވެއްޖިއްޔާ، ތަނެއްގަ ވެއްޖިއްޔާ، އެބަ ތިބޭ އެ ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް މި ހަދާފަ ހުންނަ މުއައްސަސާތަކާ އެކަންކަން ބެލެ، އެހެން އެތަންތަން އިޙްތިރާމް ކުރާ މީހުންނަށް ވެގެން. ދެއްތޯ؟ މިސާލަކަށް ތިމަންނަ އަމިއްލަޔަށް އެއީ ފަނޑިޔާރަކަށް ވެގެން، ތިމަންނަ އަމިއްލަޔަށް އެއީ އަމަން ބަލަހައްޓާ މީހާ، އެ މީހާ ބޭނުންވާ އެއްޗެއް ކިޔާ، އެ މީހާ ބޭނުންހާ ގޮތަކަށް އުޅެ، އެއްވެސް ތަރުތީބެއް އިންތިޒާމެއް ނެތި، އެގޮތަށް އުޅެގަތުމަކީ އެއީ އަސްލުގަ މި ނިޒާމުން ބޭރުވުން. އެއީ މުޖްތަމަޢަށް އިޙްސާންތެރިވާ މީހެއްގެ ސިފަޔަކަށް ނުވާނެ. އޭގެ ބަދަލުގަ މުޖްތަމަޢަށް އިޙްސާންތެރިވާ މީހަކަށް ވާނީ މުޖްތަމަޢުގެ އަމަން އަމާންކަމާ، ރައްކާތެރިކަމާ، ސަލާމަތާ، އެންމެންގެ އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، މިކަންކަމަށް ރައްކާތެރިވާ، މިކަންކަމަށް މި ސަމާލުކަން ދޭ މީހެއްކަމުގަ އެމީހާ ވެގެން. އާދެ، މި ހަމަ އަޅުގަނޑުމެން މިއަދުގެ މި ލައިވް މި ނިންމާލަނީ ހަގީގަތުގަ މިއަދު ޚުތުބާގަ ހަމަ އާންމުކޮށް މިދިޔައީ ހަމަ އިޙްސާންތެރިވުމުގެ ވާހަކައިގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ވެވޮޑިގެންފައިވާ އިޙްސާންތެރިކަމުގެ ވާހަކައިގެ ތެރޭގަ އެކަލާނގެ ނެތުމުގެ ތެރެއިން އަޅުތަކުން ވުޖޫދަށް ގެންނަވާ، އެމީހުންނަށް ރިޒުޤު ދެއްވާ، އެމީހުންނަށް ހިދާޔަތު އެކަލާނގެ ދެއްވާ، ރަސޫލު ބޭކަލުން ފޮނުވާ، ނަބީ ބޭކަލުން ފޮނުވާ، އެމީހުން އުޅެންޖެހޭ ގޮތް އެކަލާނގެ ބާވާލެއްވި ހުރިހާ ގޮތުން އެކަލާނގެ އެބައިމީހުން ރިޒުޤު ދެއްވި ކަމަށް. އެއީ ﷲ ތަޢާލާގެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ ހަމަ ފާހަގަކުރެއްވި ނުކުތާތަކުގެ ތެރޭގަ. އަދި އަޅުތަކުން ވާންޖެހޭ އިޙްސާންތެރިކަމަކީ އެއްކައުވަންތަ ގޮތުން އެކަލާނގެ އަޅުކަން ކުރުން ކަމަށް، އަދި އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިކަމަށް، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވުން ކަމަށް، އަދި އެކަލާނގެ ޝަރުޢު ކުރައްވާފަ ގޮތުގެ މަތީގަ އަޅުކަމުގެ އެންމެހާ ކަމެއް ބައްޓަން ކުރުން ކަމަށް. އަދި ހަމަ އެހެންމެ އަޅުތަކުން އެކަލާނގެ މި އިޙްސާންތެރިކަމުގެ ބަދަލުގަ އެ ޖަޒާ ގޮތުގަ އެބައިމީހުން ފަރާތުން ފެންނަންޖެހޭ އިޙްސާންތެރިކަމަކީ އަޅުތަކުންނަށް އަޅުތަކުން އިޙްސާންތެރި ވުން ކަމަށް. އޭގެ ތެރޭގަ މި އެމީހުން ތެރޭގަ ދިރިއުޅެމުންދާ އެންމެހާ ފަރާތްތަކެއް، އެއީ އިންސާނުން ކަމުގަވެސް އަދި ޖަނަވާރުން ކަމުގަވެސް ހުރިހާ ފަރާތްތަކެއް އިޙްސާންތެރިވުމަށް، މި މުޖްތަމަޢުތަކުގަ އޯގާތެރިކަމާ ހަމްދަރުދީއާ ކުލުނާ މި އަޅާލެވި އެމީހުންގެ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމާ، އަނބިދަރީންނަށް އިޙްސާންތެރިވުމާ، ދަރިން ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރުމާ، އެބައިމީހުންގެ ތެރޭގަ މި ދިރިއުޅެމުންދާ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް އިޙްތިރާމް ކުރުމާ، ޤަދަރު ކުރުމާ، އެމީހުންނާއެކު އެއްބަސްވެފައިވާ އެއްބަސްވުމުގެ ދަށުން ދޭންޖެހޭ ހައްގުތައް އެބައިމީހުންނަށް ދިނުމާ، ރިވެތި ގޮތުގަ މުޖްތަމަޢު ތެރޭގަ އަޚުލާޤީ ގޮތުން މުޢާމަލާތް ކުރުމާ، އެމީހުންގެ ދީނީ ދުނިޔަވީ ކަންކަން ހެޔޮގޮތުގަ ހިންގެވުމަށް ހަވާލުކުރެވިފަ ފަރާތްތަކުގެ އަމުރުތަކަށް އެމީހުން ކިޔަމަންތެރިވުމާ، މިކަންކަމެއް، މިކަންކަން އަދާ ކުރުމުން އެއީ އޭނާގެ ނަފްސަށް އޭނާވާ އިޙްސާންތެރިކަމެއް ކަމަށް. އޭގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އޭނާޔަށް މި ދެއްވާނެ ކަމާ، އަދި ދުނިޔޭގަ ވެސް އޭނައަށް ހެޔޮގޮތް ﷲ ތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ ކަމަށް. މި ހަގީގަތުގަ މުޅި އިންސާނާގެ ޙަޔާތަކީ އޭނާ، އޭނާގެ ރައްބަށް އެގޮތުގަ އިޙްސާންތެރިކަމާއެކު މުޢާމަލާތް ކުރުން، އަދި އަޅުތަކުންނަށް އެގޮތުގަ މުޢާމަލާތް ކުރުން، ޝަރުޢުގަ ﷲ އަންގަވާފައި ގޮތުގަ. ޝޭޚް އިތުރު އެއްޗެއް ފާހަގަކޮށްލަން އޮތް؟ ނޫނެ، ވަރަށް ހަމަ ޚުލާޞާ ތި ކޮށްލެއްވީ މުޅި އަނެއް ޝޭޚުގެ ހަމަ ޚުޠުބާގަ ކުރުގޮތެއްގަ މި ބަޔާންކޮށްދެއްވި ކަންކަން ހަމަ ތި ފާހަގަކުރެއްވީ. މިހާ ހިސާބު މި އަޅުގަނޑުމެން 142 ވަނަ އަހަރުގެ މި ޙައްޖު ޚުޠުބާ މި ތަރުޖަމާ ކުރުމަށް އަޅުގަނޑާ ޝޭޚް ޢަލީ ޒާހިރާ ދެމީހުން މި ޖަމްޢިއްޔަތުއްސަލަފް ފަރާތުން މި ކުރިއަށް ގެންދިޔަ މި ލައިވް ޕްރޮގްރާމް މި ނިންމާލަނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މާދަމާއަކީ ބަރަކާތްތެރި އަޟްޙާ ޢީދު، އަޟްޙާ ޢީދުގެ އެންމެހާ ހެޔޮ ތަހުނިޔާ އަޅުގަނޑުމެން އެންމެންގެ ފަރާތުން އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. سبحانك الله وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.